భక్తి వైభవ క్లాసు 1వ స్కందం 3వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నమః ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేషా శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. मूकं करोति वाचालं पंगुं लंघयते गिरं यत्कृपातमहं वन्दे परमानन्दमाधवं. यत्कृपातमहं वन्दे పరమానంద మాధవం. హరే కృష్ణ. సో 1.3.1 to 3 మీరు ఆల్రెడీ చూశారు కదా. అంతకు ముందు లాస్ట్ జరిగిన క్లాస్లో ఆ 3 శ్లోకాలు చూడటం జరిగింది. సో మనకి ఈ 6 ప్రశ్నలు కూడా వీళ్ళు ఏది మన నైమిషారణ్యంలో ఉన్న ఋషులు ఈ సూత గోస్వామిని అడగటం, ఈ 6 ప్రశ్నలకి సమాధానాల్లో మరి 4వ ప్రశ్న ఇక్కడ మనం చూస్తున్నాం అన్నమాట. భగవంతుడి యొక్క అవతారాలు ఏమిటి అన్నది, ఎస్పెషలీ మరి పురుషావతారాలు చూస్తాము. ఆ తర్వాత మిగిలిన అవతారాలు కూడా ఇక్కడ చూడబోతున్నాం. హరే కృష్ణ. కృష్ణ ప్రభుజీ, హరే కృష్ణ ప్రభుజీ, మీరు కో హోస్ట్. సో అది ఫస్ట్ 3 శ్లోకాస్ చూడటం జరిగింది. మొదటి అంటే ఈ 3వ అధ్యాయం విశ్వ వ్యక్తీకరణ గురించిన అధ్యాయం, ఈ 3వ అధ్యాయం. కాబట్టి ఈ ఇక్కడ మనం అవతారాలన్నింటినీ కూడా చూస్తాం. సర్వావతారాలకు మూలం అన్నది 3rd చాప్టర్. సో మొట్టమొదటిగా సూత ఉవాచ, ఇది మీరు చూసి ఈ ఫస్ట్ 3 శ్లోకాస్ ఆల్రెడీ చూశారు. ఎవరైనా చదువుతారా? హ్యాండ్ రేస్ చేయండి. హ్యాండ్ రేస్ చేస్తే నేను దానిని బట్టి అన్మ్యూట్ చేసుకుందరు. కానీ చదవాలనుకునే వాళ్ళు హరే కృష్ణ. చంద్రావతి మాతాజీ, హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. సూత ఉవాచ చదవమంటారు మాతాజీ? చదవండి మాతాజీ. సూత ఉవాచ జగృహే పౌరుషం రూపం భగవాన్ మహదాదిభిః సంభూతం షోడశకలం ఆదౌ లోక శుశ్రూషయా. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, మీనింగ్ కూడా చదవండి మాతాజీ. అంటే అనువాదం చదివేనా మాతాజీ? అర్థాలు కూడా అనువాదం చదవండి మాతాజీ. చాలు. అనువాదము.
సూత గోస్వామి పలికెను. సృష్టి ఆరంభమున శ్రీకృష్ణ భగవానుడు విశ్వరూపముగానున్న పురుషావతారమును స్వీకరించి భౌతిక సృష్టికి అవసరమైన మహదాదులను సృష్టించను. ఈ విధముగా తొలుత భౌతిక కర్మలకు సంబంధించిన 16 తత్వములు సృజింపబడినవి. భౌతిక జగమును సృష్టించు ప్రయోజనమునకే ఇది అంతయు నిర్వహింపబడిన. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో మొదట్లో ఈ పురుషావతారాన్ని ఈ పురుషావతారం ఏ పురుషావతారము మొట్టమొదటిగా మనం చూసింది ఇక్కడ 2 పాయింట్స్. ఫస్ట్ పురుషావతారం గురించి చెప్తున్నారు, తర్వాత 16 తత్వాలు, ఇందులో 16 తత్వాలు ఉన్నాయన్నది కూడా చెప్తున్నారు. సో ఆ 16 తత్వాలు ఏమిటి, మొదటి పురుషావతారం ఏమిటి? సో ఫస్ట్ పురుషావతారం ఏమిటి? కారణోదక సాయి విష్ణు. కరెక్ట్, కారణోదక సాయి విష్ణు. ఆయన మొట్టమొదటి పురుషావతారంగా ఉన్నారు. సో ఆయన యొక్క మరి చర్మం నుంచి కూడా ఈ అన్ని విశ్వాలు కూడా వచ్చాయి అన్నది మనం చూసాము. ఆ తర్వాత ఈ మహత్తత్వం అనేది కూడా ఈ ఆధ్యాత్మిక ప్రపంచపు ఆకాశంలో ఇది ఒక మూల, ఒక చిన్న తునకలాగా, ఒక మేఘంలాగా ఉన్నది అని చెప్పి మనం ఇక్కడ భాష్యంలో చెప్పడం జరిగిందనమాట. సో ఆ మహత్తత్వం నుంచి ఈ సమస్త విశ్వము కూడా వస్తూ ఉంటుంది, ఈ భౌతిక తత్వం నుంచి అని చెప్పారు మనకి. అయితే ఇక్కడ 16 తత్వాలు ఉన్నాయి అని చెప్పారు కాబట్టి ఏది ఈ భౌతిక కర్మలకు సంబంధించిన 16 తత్వాలు ఈ భౌతిక జగాన్ని సృష్టించే ప్రయోజనం కోసమే ఇవంతా కూడా నిర్వహింపబడ్డాయి. సో భగవంతుడు ఈ మహత్తత్వాన్ని సృష్టించి ఈ భౌతిక సృష్టికి అవసరమైన మహదాదులను సృష్టించను. కాబట్టి అది ఏమిటి అంటే మనం దాన్నే మహత్తత్వం, మహత్ ఆదులు అంటున్నారు. సో భౌతిక కర్మలకు సంబంధించిన ఈ 16 తత్వాలు కూడా ఈ విధంగా ఆ మహత్తత్వంలో ఉన్నాయి. ఏమిటి ఆ 16 తత్వాలు? 5 పంచభూతాలు, 11 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మనస్సు. 5 మహత్తత్వాలు. కరెక్ట్, ఓకే. సో 5 5 5 ఏమిటా 3 5లు అంటే పంచభూతాలు 5, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు ప్లస్ మనస్సు. సో ఈ 16 మనం ఈ 16 తత్వాలతో ఈ మహత్తత్వం ఉన్నది అని చెప్పి ఇక్కడ చెప్పారు. సో ఇక్కడ మనం మీ భాష్యంలో ఇదంతా చదివే ఉంటారు కదా, ఈ ముక్త జీవులు మరి తరువాత ముక్తి వచ్చేంత వరకు కూడా ఈ మహత్తత్వంలో ఉండటం, విశ్వ వ్యక్తీకరణ జరిగినప్పుడు అందరూ మళ్ళీ విశ్వంలోకి రావడం, మళ్ళీ ముక్తులు అవ్వకపోతే మళ్ళీ విలీనం అయిపోయి ఇందులోనే ఉండడం, మళ్ళీ ఇలా ఎన్నోసార్లు భగవంతుడు ముక్తి తెచ్చుకునే అవకాశాన్ని ఈ ఈ ఈ బద్ధ జీవులందరికీ కూడా ఇస్తున్నారు అన్నది మనం ఇక్కడ భాష్యంలో చూసామన్నమాట. ఆ తర్వాత నెక్స్ట్ శ్లోకాలో ఓకే ఈ హరే కృష్ణ ప్రభుజీ, ప్రకాష్ రావు ప్రభుజీ, కళ్యాణి మాతాజీ మీరు చదువుతారా నెక్స్ట్ శ్లోకాన్ని? ఓకే ఓకే మాతాజీ. యస్యాంభసి శయానస్య యోగ నిద్రాం వితస్వతః నాభిహృదాంబుజాదాసీన్ బ్రహ్మ విశ్వసృజాం పతిః. అటు పిమ్మట తొలి పురుషావతారం యొక్క అంశ గర్భోదకములందు సైనింపగా అతని నాభి సరోవరము నుండి తామరతూడు ఉద్భవించి దాని ఉపరితల పుష్పమునందు విశ్వపు ప్రధాన సూత్రధారుడైన బ్రహ్మదేవుడు ఆవిర్భవించెను. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ నెక్స్ట్ శ్లోకాలో ఇది చెప్తున్నారు. మరి ఫస్ట్ మనం కారణోదక సాయి విష్ణుది చూసాం ఫస్ట్ శ్లోకంలో. సో ఆయన కారణ సముద్రంలో ఉంటూ మరి ఆయన ఈ మహత్తత్వాన్ని ఆ తర్వాత సృష్టించిన తర్వాత మరి ఆయనలో నుంచి ఈ విశ్వాలన్నీ కూడా వచ్చిన తర్వాత ప్రతి విశ్వంలో కూడా ఆ పురుషుడు మళ్ళీ గర్భోదక సాయి విష్ణువుగా ఆయన ఎంటర్ అవుతున్నారు అన్నది ఇక్కడ మనకి చెప్పారనమాట. ఈ ఏది భాష్యంలో ఈ విషయం చెప్పారు. శ్లోకంలో ఏం చెప్తున్నారు అంటే ఆ తర్వాత ఈ పురుషావతార అంశే అయినటువంటి ఆ రెండవ అంశ గర్భోదకాలందు శయనింపగా అతని నాభి సరోవరం నుంచి, సో ఆ గర్భోదకాల్లో ఈ రెండవ పురుషావతారం శయనించగా, ఆ శయనించడం కూడా ఎక్కడ శయనించారని చెప్తున్నారు భాష్యంలో మనకు?
ఉదక జలం నుంచి వచ్చిన ఆయన జలంలోనే స్వే సగం చేయించి మిగతా సగము ప్రకృతిని సృష్టించారు. ఆ జలం ఎక్కడి నుంచి వచ్చింది? ఆయన తన ఆయన దేహం నుండి నుండే వచ్చింది. గర్భోదక దేహం సాయి నుంచి నుంచే వచ్చింది మాతాజీ. ఆయన దేహం గర్భోదక నుండే సాయి రసాలు నుంచే వచ్చింది. గర్భోదక రసాలు సాయి నుండే వచ్చింది. ఆయన ఎలా వచ్చింది అంటే దేహం నుండి స్వేదం స్వేద ఆయన రంధ్రాలు స్వేద స్వేద అన్నమాట. ఆయన చెమట. చూసేసరికి మరి ఈ విశ్వాలన్నిట్లో కూడా ఏమీ లేకుండా శూన్యంగా ఉండేసరికి ఆయన శ్వేతతోనే ఆయన జలాన్ని సృష్టించి ఆ జలంలో ఆయన పవళించి అక్కడి నుంచి ఆయన నాభి నుంచి ఈ తామరతూడు రావడం జరిగింది. దానిలో నుంచి ఇవన్నీ కూడా వచ్చాయని చెప్పారు మనకి భాష్యంలో. సో ఆ ఆ గర్భోదక సాయి విష్ణువుని గురించే ఉమ్, ఈ మిగతా శ్లోకాల్లో వాటిల్లో కూడా ఆ, స్తుతించేటటువంటి విష్ణువు ఈ గర్భోదక సాయి విష్ణు అని చెప్పి మనకి ఇక్కడ భాష్యంలో చెప్పడం జరిగింది. ఈ పురుషావతారాల్లో మరి 3 రూపాలు వ్యక్తం అవుతూ ఉంటాయి. ఈ షోడశ తత్వాలు అంటే 16 తత్వాలు కూడా ఈ మహత్తత్వంలో ఈ సృష్టించేటటువంటి ఈ కారణోదక సాయి ఫస్ట్ పురుషావతారం అయితే, అన్ని విశ్వాల్లో ప్రవేశించే గర్భోదక సాయి రెండవ పురుషావతారం. అలాగే మరి అందరిలోనూ పరమాత్మ రూపంలో ఈ విశ్వంలో సమస్త జీవులు నిర్జీవ పదార్థాల్లో కూడా పరమాత్మ రూపంలో ఉన్నది మూడవ అంశ అయినటువంటి క్షీరోదక సాయి విష్ణు యొక్క మూడవ పురుషావతారం అన్నమాట. సో దేవదేవుడు మరి ఈ ప్రధాన రూపాల్లో ఎవరైతే భగవంతుని అర్థం చేసుకుంటారో వాళ్ళు సంపూర్ణంగా అర్థం చేసుకున్నప్పుడు జన్మ మృత్యు వ్యాధుల నుండి విముక్తి చెందగలరు అని చెప్పి మనం భగవద్గీతలో కూడా చూసాము. సో ఈ శ్లోకంలో ఇది ఒక రకంగా కంప్లీట్గా మనకి ఈ మీనింగ్ చెప్పారు. ఎందుకు అంటే ఆ తర్వాత ఈ తొలి పురుషావతారం నుంచి ఈ అంశ గర్భోదకాలన్నిట్లోనూ అంటే అన్ని విశ్వాల్లోనూ అనమాట శయనించగా అక్కడి నుంచి మరి ఈ విశ్వపు ప్రధాన సూత్రధారుడైన బ్రహ్మదేవుడు ఆవిర్భవించాడు అని చెప్పి చెప్పారు. సో కారణం లేనిదే ఏది జరగదు కాబట్టి ఈ భౌతిక విశ్వానికి కూడా మరి భగవంతుడు కారణం కాబట్టే దాన్ని కారణ సముద్రం, ఆయన శయనించేటటువంటి సముద్రాన్ని కారణ సముద్రం అని పిలిచారు. ఆ తర్వాత మరి అంటే కారణ సముద్రం ఇదేమో గర్భోదక సముద్రాన్ని కూడా మనం ఈ విశ్వాలలో చూస్తాం. సో థర్డ్ శ్లోక, ఓకే, థర్డ్ శ్లోక కూడా లాస్ట్ టైంది రివైజ్ చేద్దాము క్విక్ గాను. సో హరే కృష్ణ. ప్రకాష్ ప్రభుజీ మీరు హరే కృష్ణ మాతాజీ. హరే యస్యావయవ సంస్థావైః కల్పితో లోక విస్తరః తద్వై భగవతో రూపం విశుద్ధం సత్వమూర్జితం. సమస్త లోకములు అట్టి పురుషావతారుని దేహమునందు స్థితిని కలిగి ఉన్నట్లు ఊహింపబడుచున్నది. సృష్టింపబడిన భౌతిక తత్వములతో ఎటువంటి సంబంధము లేని అతని విశుద్ధ సత్వరూపము నిరతిశయమై ఉన్నది. నిరతిశయమై ఉన్నది మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఈ మూడవ శ్లోకంలో అది ఈ అన్ని లోకాల్లో ఉన్న పురుష అంటే క్షీరోదక సాయి విష్ణువుని గురించి థర్డ్ శ్లోకం. ఫస్ట్ శ్లోకం కారణోదక సాయి, సెకండ్ శ్లోకం గర్భోదక సాయి, మూడవ శ్లోకం క్షీరోదక సాయి విష్ణు తత్వాన్ని చెప్తోందనమాట. కాబట్టి ఈ సృష్టించి ఈ గర్భోదక సముద్రంలో ఉండి ఆయన ఈ భౌతిక లోకాలన్నీ సృష్టించిన తరువాత ఈ లోకాలన్నిట్లో కూడా ఉన్న సమస్త జీవులలో కూడా అంటే ఈ ఆయన దేహంలోనే ఉన్నాయి, స్థితిని కలిగి ఉన్నాయి ఈ రెండవ పురుషావతారంలో. అయితే ఈ భగవంతుడి యొక్క పురుషావతారాలు ఈ భౌతిక ప్రకృతి భౌతికత్వంతో ఏమాత్రం సంబంధం లేనివి, ఎందుకంటే దివ్యమైనవి కాబట్టి. ఈ సృష్టింపబడిన భౌతిక తత్వాలతో ఎటువంటి సంబంధము లేదు, అంటే కాంటాక్ట్ లేదు. అంటే దాని అర్థం ఏమిటి అంటే ఆ భౌతిక తత్వపు ప్రలోభాలు
ప్రలోభాలకు లోబడే తత్వం, అంటే ఆ భౌతిక మాయకు లోబడే తత్వం లేని దివ్యత్వం ఈ పురుషావతారాలకు ఉన్నది. అన్నీ సృష్టించినప్పటికీ వాళ్ళు ఈ భౌతిక ప్రపంచపు మాయాతత్వం నుంచి వాళ్ళు దూరంగా ఉంటారు. అందుకే వాళ్ళది విశుద్ధ సత్వరూపం. అది వీటన్నిటినీ కూడా అతీతంగా, వీటికి అతీతంగా ఉంటుంది. వేటికి? ఈ భౌతికత్వానికి అతీతంగా ఉంటుంది. సృష్టించినది భగవంతుడే అయినప్పటికీ కూడా ఆయన అతీతుడు. ఇది మనం భగవద్గీతలో కూడా అందుకే చూస్తాం కదా, 3 గుణాలకు అతీతుడు అన్నది. అది ఇక్కడ చెప్తున్నారనమాట. తరువాత 4th శ్లోకంలో మరి ఇది ఇది ఎవరైనా చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. పశ్యంత్యదో రూపమపద్మదభ్రచక్షుషా సహస్రపాదోరుభుజాననాద్భుతం సహస్రమూర్ధా శ్రవణాక్షి నాసికం సహస్రమౌళ్యాంబరకుండలోల్లసత్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. రాధిక మాతాజీ, మీరు మీనింగ్ చదువుతారా? హరే కృష్ణ మాతాజీ. ప్రణామం మాతాజీ. వేలాదిగా అద్భుతములైన పాదములను, ఉరువులను, భుజములను, ముఖములను కలిగిన పురుషావతారము యొక్క దివ్య రూపమును పూర్ణ దృష్టిని కలిగిన భక్తులు గాంచగలుగుదురు. వేలాది శిరములను, కర్ణములను, నయనములను, నాసికములను ఆ రూపము కలిగి ఉండును. అవన్నీను వేలాది కిరీటములతో, దేదీప్యమానమైన కర్ణాభరణములతో, దివ్యమైన పూమాలలతో అలంకరింపబడి ఉండును. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి ఈ 4వ శ్లోకంలో ఏం చెప్తున్నారంటే, మరి భగవంతుడు ఎలా ఉన్నారు అనేది వర్ణిస్తున్నారు. వేలాదిగా అద్భుతాలైన పాదాలు. పురుష సూక్తంలో కూడా మరి ఇది మనం సహస్ర శీర్ష పురుష అని చెప్పి వేదాల్లో కూడా పురుష సూక్తంలో ఉంటుంది. సో వేలాది అద్భుతమైన పాదాలు, మరి ఈవెన్ భగవద్గీతలో కూడా చూసాం కదా, సర్వతః పాణిపాదం సర్వతోక్షి శిరోముఖం అని చూస్తాం కదా. సో వేలాదిగా అద్భుతాలైన పాదాలు, ఉరువులు, భుజాలు, ముఖాలు కలిగిన పురుషావతారం యొక్క దివ్య రూపాన్ని పూర్ణ దృష్టి ఉన్న భక్తులు కాంచగలరు. వేలాది శిరస్సులను, కర్ణాలను, నయనాలను, నాసికలను ఆ రూపం కలిగి ఉంటుంది. అవన్నీ కూడా మరి వేలాది కిరీటాలతో, దేదీప్యమానమైన కర్ణాభరణాలతో, దివ్యమైన పూలమాలలతో అలంకరింపబడి ఉంటుంది అని వర్ణించారు ఇక్కడ చక్కగా భగవంతుడి యొక్క ఆ సహస్ర శీర్ష పురుష రూపాన్ని. సో అది ఇక్కడ భాష్యంలో ఏం చెప్తున్నారు అంటే, మరి ఇది అంతా కూడా శుద్ధ భక్తులే వాళ్ళకే అవగతం అవుతుంది, వాళ్ళు చూడగలరు. సో మొట్టమొదట ఈ నియోఫైట్స్ అని ఇంగ్లీష్లో అంటూ ఉంటారంటే ప్రాథమిక భక్తుడు అనమాట. ఫస్ట్ స్టేజ్లో ఉన్న భక్తులకి ఇవి అర్థం కాక భగవంతుడి యొక్క పూర్ణ రూపాన్ని ఈ రకంగా చూడలేరు. అందుకని నిరాకారంగా అట్లా ఇమాజిన్ చేసుకుంటూ ఉంటారు. బట్ క్రమేణా ఆ భక్తిలో వాళ్ళు పురోగమనం చెందిన కొందికి భగవంతుని ఈ రూపంలో వాళ్ళు చూడగలుగుతారు అని చెప్పేసి భాష్యంలో మనకి వివరిస్తారన్నమాట ఇక్కడ. సో ఇక్కడ మనం ఇందులో చూసినట్లయితే మన దీంట్లో కూడా మరి మొదటి 1.3.1 నుంచి 5 వరకు ఈ పురుషావతారాల గురించి చూస్తాం. సో మనం 4th కూడా ఫినిష్ చేసాము. సో ఇక్కడ ఆ విషయం చెప్తున్నారు. అంటే మొట్టమొదట ఈ భక్తులకు భగవంతుణ్ణి ఈ రకంగా చూసేటటువంటి శక్తి లేదంటే ఆ ఇమాజినేషన్, ఆ ఊహ ఉండకపోవచ్చు, ఎందుకంటే ప్రాథమిక భక్తుడు కాబట్టి. కానీ భక్తిలో పురోగమనం చెందిన తర్వాత క్రమంగా భగవంతుణ్ణి ఈ రకంగా ఈ సహస్ర శీర్ష పురుషుడుగా చూడగలుగుతారు అని చెప్పి చెప్తున్నారు. సో తర్వాత ఇవన్నీ కూడా మన యొక్క ఈ అవతారాలు. ఓకే, సో 5th శ్లోకాతో మనం ఈ పురుషావతారాలు ఏమిటో ఫినిష్ చేయొచ్చు. పావని మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. దండవత్ ప్రణామ్.
ఏతన్నానావతారాణం నిధానం బీజమవ్యయం యస్యాంశాంశేన సృజ్యంతే దేవతిర్యజ్ఞరాదయః. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. మీనింగ్ చదువుతారా మాతాజీ? ఓకే ఓకే. ఈ రూపము అనగా ద్వితీయ పురుషావతారము విశ్వమునందలి నానా అవతారములకు నిదానమును అవ్యయ బీజమును అయి ఉన్నది. ఆ రూపము యొక్క అంశము మరియు అంశాంశముల నుండియే దేవతలు, మానవులు, ఆదిగా గల పలు రకములైన జీవులు సృష్టించబడిరి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కాబట్టి ఈ ద్వితీయ పురుషావతారం మరి ఏమిటన్నది ఇక్కడ మళ్ళీ అంటే గర్భోదక సాయి విష్ణు పురుషావతారం. ఈ విశ్వంలో ఉన్న నానా అవతారాలకు నిధానం, అన్నిటికీ మూలం ఎవరు ఈ విశ్వంలో అంటే గర్భోదక సాయి విష్ణు. ఎందుకు అంటే మరి ఆయన నాభి నుండే ఇవన్నీ కూడా వస్తున్నాయి కాబట్టి ఆ అవ్యయ బీజం ఆయన నుండే వస్తోంది. కాబట్టి ఆ రూపం యొక్క అంశము మరియు అంశాంశాల నుండియే దేవతలు, మానవులు, ఆదిగా గల అన్ని జీవులు సృష్టింపబడ్డారు. మరి అంతే కదా, పైనున్న బ్రహ్మలోకం నుంచి క్రిందున్న పాతాళలోకం వరకు మరి ఋషులు ఉండేదవనివ్వండి, మరి ప్రజాపతులు ఉండేదవనివ్వండి, అన్నీ కూడా మరి ఈ గర్భోదక సాయి విష్ణు పురుషాంశ నుంచే వచ్చాయి. ఆ విషయాన్ని ఇక్కడ మనకి క్లియర్గా చెప్తున్నారనమాట. ఈ ద్వితీయ ఈ రూపం నుంచే అంటే భగవద్ రూపం నుంచే విశ్వంలోని అన్ని అవతారాలు కూడా వచ్చాయి, దేవతలు, మానవులు అందరూ అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఆయన మరి ఈ ఎన్నో ఈ కారణోదక సాయి నుండి అసంఖ్యాకమైన విశ్వాలు వస్తే అన్ని విశ్వాల్లోనూ కూడా ఆయనే మళ్ళీ ఈ ద్వితీయ పురుషావతారంగా ప్రవేశించారని కూడా మనకి ఇక్కడ భాష్యంలో చెప్తున్నారనమాట. వచ్చి ఆయన తన స్వేద జలంతో ఆ విశ్వంలో సగభాగాన్ని నింపి ఆ జలంలో శయనించి అప్పుడు ఆయన అక్కడి నుంచి బ్రహ్మదేవుణ్ణి ఈ లోకాలన్నింటినీ కూడా సృష్టించారు. మరి బ్రహ్మదేవుణ్ణి ప్రధాన సూత్రధారుడిగా ఈ విశ్వాన్ని క్రియేషన్ని సృష్టిని జరపడానికి ఆయన ఆ రకంగా బ్రహ్మదేవుణ్ణి కూడా సృష్టించడం జరిగింది. కాబట్టి ఆయన సృష్టికి సూత్రధారుడైతే బ్రహ్మదేవుడు, ద్వితీయ పురుషుడు స్వయంగా విష్ణు రూపంలో ఆ విశ్వాలను పోషిస్తూ ఆ భారాన్ని స్వీకరించారు. సో భారాన్ని స్వీకరించేది ఆయన, సృష్టించేదానికి బ్రహ్మదేవుణ్ణి ఆయన సృష్టించడం జరిగింది, సృష్టి జరపడానికి. అలాగే అందుకని బ్రహ్మదేవుడు సృష్టి జరుపుతున్నాడు కాబట్టి, క్రియేట్ చేస్తున్నాడు కాబట్టి రజోగుణానికి ప్రతీక. విష్ణువు మరి అన్ని భరిస్తున్నారు కాబట్టి ఆయన సత్వగుణానికి ప్రతీక. ఆ తర్వాత మరి ఇకపోతే బ్రహ్మదేవుడి నుండి తమో గుణానికి అధిపతి అయిన రుద్రుడు శివుడు ఉద్భవించారు. ఆయన మరి ఈ లయింపజేయడానికి అధిపతి అన్నది చెప్తున్నారు. సో ఈ రకంగా బ్రహ్మ, విష్ణు, మహేశ్వరులు ముగ్గురు కూడా గర్భోదక సాయి విష్ణువు యొక్క అవతారాలు. కాబట్టి ఈ విష్ణువు ఎవరు అంటే మరి క్షీరోదక సాయి విష్ణువు అని ఇక్కడ మనకి భాష్యంలో ఇంకా కొంచెం వివరంగా చెప్పారు. సో అంతా కూడా గర్భోదక సాయి విష్ణువు నుంచి ఈ విశ్వమంతా వచ్చిన మన విశ్వం. సో ఇలాంటి విశ్వాలు ఎన్నో ఉన్నాయి అంటున్నారు కదా. ఎవ్రీ విశ్వంలో గర్భోదక సాయి విష్ణువుగా ఆయన ప్రవేశిస్తారు అని కూడా చెప్పారు. మరి ఇక్కడ ఈ విశ్వంలో ఈయన ఈ లోకాలన్నీ సృష్టించిన తరువాత బ్రహ్మనేమో మరి సృష్టికి, తర్వాత విష్ణువేమో భరించడానికి, ఆ తరువాత శివుడిని మరి లయింపజేయడానికి. ఈ 3 అవతారాలు కూడా గర్భోదక సాయి విష్ణువే. అందుకని ఈ గర్భోదక సాయి విష్ణువునే గర్భస్థుతి మంత్రాలతో వేదాలలో కూడా కీర్తించారు. అంటే అక్కడ భగవంతుణ్ణి కీర్తించారు. ఏ అంశ అంటే గర్భోదక సాయి వంశ అని చెప్పి చెప్తున్నారు. సో ఈ విశ్వంలో జీవులందరినీ సృష్టించడానికి తరువాత దక్షుడు మరియు మరీచి, మనువు వీళ్ళంతా దేవతలంతా కూడా బ్రహ్మదేవుడి నుంచి ఉద్భవించారు అని మనం భగవద్గీతలో కూడా చూస్తాం కదా. సప్త ఋషులు, ఆ తర్వాత మానసపుత్రులు, కుమారులు అందరూ 14 మంది మనువులు. సో ఈ విష్ణువు వేలాది శిరస్సులను కలిగి ఉన్నాడని వర్ణిస్తూ ఆ మంత్రాలన్నీ కూడా చెప్తున్నారు. ఏది గర్భస్థుతి మంత్రాలు వేదాలలో. సో అలా గర్భోదక సాయి విష్ణువు విశ్వంలోనే శయనించినట్లు కనిపించినా కూడా
వాస్తవానికి ఆయన విశ్వప్రభు. ఇందులోనే ఆయన ఉన్నట్లు అనిపించినా కూడా ఆయన విశ్వప్రభు. ఈ విషయం కూడా ఇంతకు ముందే వివరించారు అని చెప్పి ఇక్కడ చెప్తూ ఆయన గర్భోదక సాయి విష్ణువు యొక్క ప్రధాన విస్తృతాంశమైన విష్ణువే జీవులందరికీ పరమాత్మగాను విశ్వపోషకుడుగాను క్షీరోదక సాయి విష్ణువుగాను పిలువబడ్డారు అని చెప్పి ఇక్కడ 5th శ్లోకాలో ఇప్పుడు క్షీరోదక సాయి విష్ణువు గురించి చెప్తున్నారనమాట భాష్యంలో. శ్లోకంలో ఏం చెప్పారు? ఈ ద్వితీయ పురుషావతారం నుంచే అన్ని దేవతలు, మానవులు, అన్ని జీవులు ఉద్భవించాయి అని చెప్పిన తర్వాత శ్లోకంలో మనకి ఈ విషయాన్ని చెప్తున్నారు. ఈ ద్వితీయ పురుషావతారం నుంచి క్షీరోదక సాయి విష్ణువు ఉద్భవించి ఆయనే ఈ ఉద్భవించినటువంటి దేవతల దగ్గర నుంచి కింద మానవులు అందరిలోనూ క్షీరోదక సాయి విష్ణువుగా ఆయన ఉన్నారు పరమాత్మ రూపంలో అని చెప్పి చెప్తున్నారు. సో ఈ రకంగా ఆది పురుషుడైన శ్రీకృష్ణ భగవానుడి యొక్క 3 పురుషావతారాలను గురించి కూడా ఇక్కడ చెప్పారు. ఇక అది విశ్వంలో ఉన్న అవతారాలన్నీ కూడా తృతీయ పురుషావతారమైన క్షీరోదక సాయి విష్ణువు నుంచి వస్తున్నాయి అని చెప్పి చెప్పారు. సో తర్వాత మరి మనకి ఎన్నో అవతారాలు ఉన్నాయి కదా, మత్స్య కూర్మ వరాహ రామన్, ఈ దశావతారాలు అవన్నీనేమో లీలావతారాలు. ఇప్పటి వరకు ఈ 3 పురుషావతారాలు, తర్వాత లీలావతారాలు. వీటితో పాటు మళ్ళీ మనం గుణావతారాలు చూసాం, బ్రహ్మ విష్ణు మహేశ్వరులు. అది కూడా ఇక్కడే మనకి వివరించారు ఆ గుణావతారాల గురించి కూడా. సో వాళ్ళ సత్వరజస్తమో గుణాలు కి ప్రతీకలుగా వాళ్ళు చేసే పనులు. సో భగవంతుడేమో దేవదేవుడైతే బ్రహ్మదేవుడు మాత్రం జీవతత్వానికి చెందిన వాళ్ళు అని చెప్పి చెప్తున్నారు. ఒకవేళ గనక బ్రహ్మదేవుడి సృష్టి చేయడానికి భగవంతుడు సృష్టించినటువంటి బ్రహ్మదేవుడు ఒకవేళ ఏ కారణం చేతైనా సరే బ్రహ్మదేవుడు గనక బ్రహ్మ పదవిని పొందడానికి అర్హుడైన జీవి లభించకపోతే విష్ణువే స్వయంగా బ్రహ్మగా అవతరించి తత్కార్యాన్ని చేపడతారని కూడా ఇక్కడ చెప్తున్నారు. అలాగే శివుడు కూడా ఆయన భౌతిక ప్రకృతికి సంబంధించిన మనిషి కాదు, భగవంతుడికి భౌతికత్వానికి మధ్యలో ఉన్నారు అని చెప్పి చెప్తున్నారు. ఇకపోతే మనకి 14 మంది మనువులు ఉన్నారని చెప్పుకున్నాం కదా. ఈ 14 మంది మనువులు ఏమిటి అంటే, మరి బ్రహ్మదేవుడు ఒక్కరోజు సమయంలో 14 మంది మనువులు కూడా ఉద్భవిస్తారు రోజుకి. సో ఆయన ఒక్కరోజు ఎంతో మనం చూసాం. ఏది మరి 4 యుగాలు కలిపితే ఒక దివ్య చక్రం అని, అలాంటి 71 దివ్య చక్రాలు దివ్య యుగాలు అయితే ఒక మన్వంతరం అని, 14 మన్వంతరాలు అయితే మరి బ్రహ్మదేవుడికి ఒక్కరోజు అని చెప్పారు. సో 71 యుగ చక్రాలు గడిస్తే ఒక మనువు వస్తారు 71 యుగాలకు. సో ఇలాంటి 71 యుగాలు 14 అయితే 14 మంది మనువులు బ్రహ్మదేవుడికి ఒక్కరోజు అనమాట. సో బ్రహ్మ ఒక్క రోజులో ఇలా 14 మంది మనువులు వస్తారు అని చెప్పారు. కాబట్టి ఆయన ఒక్క మాసంలో 420 మంది మనువులు వస్తారు. అంటే సంవత్సరంలో 5000 మంది మనువులు ఉద్భవిస్తారు అని చెప్పి చెప్తున్నారు. ఈ విధంగా బ్రహ్మదేవుడు తన కాలం ప్రకారం 100 సంవత్సరాలు ఉన్నప్పుడు ఆయన టైంలో 5,04,000 మంది మనువులు ఉద్భవిస్తారట. సో అసంఖ్యాకంగా ఉన్న మన విశ్వాలలో ప్రతి దానిలో కూడా ఒక బ్రహ్మ ఉంటారు అని ఇక్కడ మనకి చెప్తున్నారు ఈ భాష్యంలో. అలా అనంతకోటి విశ్వాలన్నిట్లోనూ కూడా మొదటి పురుషావతారమైన కారణోదక సాయి విష్ణు ఆయన శ్వాస మాత్రానే ఈ సృష్టింపబడి నశించిపోవును అని చెప్పి చెప్తున్నారు. సో ఆయన శ్వాస, ఇంకా బ్రహ్మదేవుడి ఆయుష్యే అంత పెద్దదైనప్పుడు ఇక కారణోదక సాయి విష్ణు శ్వాస సమయం ఎంత పెద్దదో మనం ఇమాజిన్ చేసుకోవచ్చు. ఎంత పెద్దదంటున్నారంటే ఆయన శ్వాస ఇలా ఊపిరి పీల్చి వదిలేసరికి సృష్టులన్నీ కూడా నశించిపోతాయి. ఆయన బయటకి వదిలిన లోపలికి గాలి పీల్చినప్పుడు ఈ విశ్వాలన్నీ కూడా నశించిపోతాయి అని చెప్తున్నారు. అంటే
పురుషావతారం యొక్క శ్వాస సమయంలో ఎన్ని కోట్ల మనువులు ఉద్భవిస్తారో మనం సులభంగా ఊహించుకోవచ్చు. ఆయన శ్వాస, బ్రహ్మదేవుడు ఆయుష్యే ఎంతో పెద్దది అనుకుంటున్నాం, ఇక అలాంటిది ఆయన శ్వాస అంటే ఇక సమస్త ఎన్ని మనువులు వస్తారో మనం ఇమాజిన్ చేసుకోవచ్చు అని ఇక్కడ చెప్తున్నారనమాట. సో మనం ఉన్నటువంటి విశ్వంలో ముఖ్యమైన మనువుల లిస్టు కూడా ఇచ్చారు ఇక్కడ. ఏది స్వయంభూ మనువు, తర్వాత స్వారోచిష మనువని, సత్యసేనుడని, హరితామసుడని, వైకుంఠుడని. ప్రస్తుతం ఉన్న మనువు ఎవరంటే వామనుడేమో వైవస్వత మనువు. సో ప్రస్తుత యుగంలో ఈ ప్రస్తుత యుగం వైవస్వత మనువు ఆధీనంలో ఉన్నది అని చెప్తున్నారు. తర్వాత ఇంకా కొంతమంది సార్వభౌముడేమో సావర్ణి మనువుగా, ఋషభుడేమో దక్ష సావర్ణి మనువుగా, ఇలా విశ్వక్సేనుడేమో బ్రహ్మ సావర్ణి మనువుగా ఇట్లా ఉన్నారు అని చెప్పి మనకి ఇక్కడ వీళ్ళంతా ఈ రకంగా ప్రసిద్ధి చెందారు. ఇదే మరి సూర్యమాన టైం ప్రకారం మరి 43,000 లక్షల సంవత్సరాలు అనుకుంటే, అంటే ఆల్మోస్ట్ 430 crores 30 crores సంవత్సరాలు. ఇది సో మెనీ సున్నాస్, మనం వీఆర్ నాట్ ఈవెన్ యూస్ టు దట్. సో అంత టైం అనమాట. 430 కోట్ల సంవత్సరాల కాల వ్యవధిలో సంభవిస్తూ ఈ 14 మంది మనువులు నామాలు ఇవి. సో అంటే ఈ బ్రహ్మదేవుడి యొక్క ఒక్క రోజులో ఉన్న 14 మంది మనువులు వీళ్ళు. ప్రస్తుత మనువు ఎవరు అంటే ఈ వైవస్వత మనువు వీళ్ళల్లో అని చెప్పి చెప్తున్నారు. ఇదే కాకుండా ఇంకా యుగావతారాలు ఉన్నాయి. సత్యయుగం, త్రేతాయుగం, ద్వాపర, కలియుగాల్లో 4 యుగాలు ఉన్నాయి కదా. 4 యుగాల్లో యుగావతారాలు ఉన్నాయి. అవేమిటి అంటే సత్యయుగం తెలుపులో, మరి త్రేతాయుగంలో ఎరుపులో, ద్వాపర యుగంలో నలుపులో, కలియుగంలో పసుపు అని చెప్పి చెప్పారు. సో ద్వాపర యుగంలో నలుపు అన్నారు, శ్రీకృష్ణుడు నలుపు వర్ణంతో అవతరించారు. కలియుగంలో చైతన్య మహాప్రభు బంగారు రంగు అని చెప్తారు కదా. సో పసుపు వర్ణంతో అని ఇక్కడ భాష్యంలో చెప్తున్నారు. సో యుగావతారాలని మళ్ళీ ఇక్కడ చెప్తున్నారు. సో ఈ రకంగా భగవంతుడు అవతారాలన్నీ కూడా శాస్త్రాల్లో చెప్పారు. ఏదైనా భగవద్ అవతారం అంటే యూజువల్గా మనకి శాస్త్రాల్లో అది వర్ణించబడే ఉంటుంది అని చెప్పి చెప్తున్నారు. ఇవే కాకుండా ఇలా ప్రత్యక్ష అవతారాలే కాకుండా ఇంకా పరోక్షంగా కూడా భగవంతుడి శక్తి ద్వారా వచ్చిన అవతారాలు ఉన్నాయి. ఏమిటి? ఇవి కూడా శాస్త్రాల్లో చెప్పారట. ఏమని? కొన్నిసార్లు ప్రత్యక్షంగాను, కొన్నిసార్లు పరోక్షంగాను ఈ శక్తిని ఇస్తూ ఉంటారు భగవంతుడు అని. ప్రత్యక్షంగా శక్తి ఇచ్చినప్పుడేమో శక్తి ఆవేశ అవతారాలు అంటున్నారు, పరోక్షంగా ఆయన శక్తిని ఇచ్చినప్పుడేమో విభూతులు అంటున్నారు. సో మనం ఈ ప్రత్యక్షమైన శక్తి ఆవేశ అవతారాలు ఎవరు అంటే సనక సనందనాదులు. వీళ్ళెవరు? ఎవరైనా చెప్తారా? నలుగురు కుమారులు. నలుగురు కుమారులు. ఎవరు కుమారులు? బ్రహ్మపుత్రులు. బ్రహ్మకుమార్. వెరీ గుడ్. సనక సనందన, సనత్ సనాతన, నలుగురు అనమాట వీళ్ళ పేర్లు. సో వీళ్ళంతా కూడా మరి గొప్ప వీళ్ళు మరి ఆత్మానుభూతిని గురించిన తపస్సుతో ఎప్పుడు కూడా వాళ్ళు చిన్నపిల్లల్లాగానే ఎప్పుడు కూడా వాళ్ళు అలాగే బ్రహ్మచారులాగానే ఉన్నారు. ఈ సనక సనందనాదులు మొదటి శక్తి ఆవేశ అవతారాలు భగవంతుడి. తర్వాత నారదుడు. మరి నారదుడు ఆయన దేవర్షి. మరి ఆయన వ్యాస మహామునికి గురువు, ప్రహ్లాదుడికి ఆయనే మొదట చెప్పింది, ధ్రువ మహారాజుకి మరి ఆయనే మొదట ఉపదేశించింది మంత్రాన్ని. సో నారద మహాముని ఈ రకంగా ఆయన ఎంతో మందిని భక్తులుగా చేసినటువంటి గురువు. ఆయన ఒక అవతారం. పృథు మహారాజు, శేషుడు, తర్వాత అనంతుడు, భూమి నంతటిని కూడా మరి భారాన్ని మోసే అనంతుడు. ఈ ఆది రూపాల ఇవన్నీ కూడా అనంతుడు మొదలైన రూపాలేమో శక్తి ఆవేశ అవతారాలు. ఇక విభూతి అవతారాలు అనేది భగవద్గీతలో మనం భగవద్ విభూతి అధ్యాయంలో చూసాం. ఇటువంటి నానా అంటే విభూతుల్లో ఏం చెప్పారు? మరి పాండవులలో అర్జునుడిని, మరి మునులలో నేను ఏది తెలివి గల వాళ్ళలో శుక్రాచార్యుడిని, మరి పురోహితుల్లో బృహస్పతినని, ఇలా కొన్ని ఎగ్జాంపుల్స్ చూసాం కదా మనం విభూతి యోగంలో. సో ఆ విభూతి అవతారాలన్నీ అక్కడ చూసాము అని చెప్పి చెప్తున్నారు.
ఇటువంటి నానావిధ అవతారాలకు గర్భోదక సాయి విష్ణు ఉద్గమ స్థానమై ఉన్నారు. సో ఈ అవతారాలన్నీ ఏ అంశ నుంచి వచ్చాయి అంటే గర్భోదక సాయి విష్ణు యొక్క అంశ నుంచి వచ్చాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. సో మనం ఇక్కడ చూసినట్లయితే మన వరకు ఈ మ్యాప్ చూపించారు. సో 1.31 to 5 3 పురుష అవతారాలు చూసాం. 6 నుంచి 11 వరకు ఒక 5 అవతారాలు, మొదటి 5 మిగతా అవతారాలు చూస్తాం. సో ఇక్కడ మొట్టమొదటగా ఇదంతా కూడా మనం లాస్ట్ క్లాస్లో కూడా చూసాం కదా. బలదేవుడిని, భగవంతుడి నుంచి బలరాముడు, వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు, మళ్ళీ సంకర్షణుడి నుంచి నారాయణుడు, నారాయణుడి నుంచి వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు, మళ్ళీ ఈ నారాయణుడు, ఈ రెండవ సంకర్షణుడు అనమాట. అక్కడి నుంచి మహావిష్ణువు, అప్పుడు ఆయన కారణోదక సాయి మహావిష్ణువు, తర్వాత గర్భోదక సాయి విష్ణువు, ఇక క్షీరోదక సాయిని పరమాత్మ అంటున్నాం. సో మహావిష్ణువు, విష్ణువు, పరమాత్మ. ఈ క్షీరోదక సాయి విష్ణువునే హరి అని కూడా అంటారు అని చెప్తారు మనకి భాష్యంలో. సో 3 పురుషుల్ని చూసాము. మరి ఈ పర్పస్ ఆఫ్ క్రియేషన్ ఏమిటి అంటే, మరి నిత్యబద్ధులై ఉన్న మనల్ని మళ్ళీ ఈ భౌతిక ప్రపంచంలోకి వచ్చినప్పుడు తిరిగి మోక్షానికి దారి చూపడానికి ఇక్కడికి తీసుకొచ్చి అది ఈ విశ్వం యొక్క ప్రయోజనం అని చెప్తున్నారు. పర్పస్ ఆఫ్ క్రియేషన్ ఏమిటి అంటే, నిత్యబద్ధులుగా ఉన్న ఈ ఆత్మలన్నిటినీ కూడా మళ్ళీ తిరిగి భగవంతుడి దగ్గరకు చేర్చడానికి కరెక్షనల్ ఇన్స్టిట్యూట్. తర్వాత మహత్తత్వం గురించి చూసాం. 16 తత్వాలు, జ్ఞానేంద్రియాలు, కర్మేంద్రియాలు, పంచభూతాలు, మనస్సు. ఆ తర్వాత మరి ఈ పంచభూతాల్లో మరి మనం మిగిలిన 24 అంశాలు కూడా మనం భగవద్గీతలో కూడా చూస్తాం కదా. సో అవి ఏది భగవద్గీతలో 24 అంశాలు ఏమిటి? వీటికి ఎడిషనల్గా ఇంద్రియ గ్రాహ్య విషయాలు, మనస్సుకి ఎడిషనల్గా బుద్ధి, అహంకారము, అవ్యక్త తత్వం. సో ఇవన్నీ యాడ్ చేసి హరే కృష్ణ మాతాజీ. ఇక్కడ ఒక డౌట్ వస్తుంది మాతాజీ. ఇప్పుడు అంటే చాలా మటుకు విశ్వాలు ఉన్నాయని చెప్తున్నారు కదా. అయితే మనకి ఇక్కడ 14 ఇక్కడ చూపిస్తారు కదా మాతాజీ. అంటే పృథ్వీ మధ్యలో ఉంటుంది, కింద లో ఉంటాయి, పైన హయ్యర్ స్టేజెస్ ఉంటాయని. అంటే ఈ ప్రతి విశ్వంలో కూడా సేమ్ డయాగ్రామ్ ఉంటుందా మాతాజీ, లేకపోతే డిఫరెంట్ గా ఉంటాయా? హరే మరి కృష్ణ. మనకు ఆ విషయం క్లియర్గా ఇక్కడ భాష్యంలో చెప్పలేదు. కానీ మనం అర్థం చేసుకోవాల్సింది ఏమిటంటే, మనకి తెలిసిన మన విశ్వం గురించి ఇక్కడ ఎక్స్ప్లెయిన్ చేశారు. సో మిగిలిన విశ్వాలన్నిట్లో ఉన్నాయా లేదా అన్నది సోఫారు మనకి ఇక్కడ వారు ఆ విషయం గురించి ఇది లేదు. కానీ ప్రతి విశ్వంలో కూడా అంటే క్లియర్గా చెప్పకపోయినా మనకి చెప్పిన దాన్ని బట్టి మనం ఏం అర్థం చేసుకోవాలి? ప్రతి విశ్వంలో కూడా ప్రతి పురుషావతారం ఉంటుంది, అన్ని పురుషావతారాలు కూడా ఉంటాయి, అన్ని ఇప్పుడు గర్భోదక సాయి విష్ణువు ఉన్నప్పుడు ఆయన ఎలాగూ క్రియేషన్ చేసినప్పుడు ఈ క్షీరోదక సాయి విష్ణు అక్కడ ఉంటారు. ఆయన అందరిలోనూ, ఆ విశ్వంలో ఉన్న వాళ్ళందరిలోనూ ఉంటారు. ఓకే, సో అక్కడ కూడా మరి ఈ ప్రపంచాలు ఉంటాయి. కాబట్టి అక్కడ ప్రపంచాల్లో ఉన్న వాళ్ళందరికీ ఆ 3వ అంశ ఆయన పరమాత్మగా ఉంటారు. సో ఎవ్రీ యూనివర్స్లో ఈ పురుషతత్వాలన్నీ కూడా ఉంటాయి. ఓకేనా? అంటే ఇప్పుడు ఇది మనకి ఇలా క్రియేషన్ చూపించారు కదా మాతాజీ, 14 లోకాస్ ఉంటాయని. ఎవ్రీ ప్లానెట్ లో ఇలాగే సేమ్ ప్రాసెసింగ్ ఉంటుందా, లేకపోతే ఒక ప్లానెట్ లో ఒక డిఫరెంట్ అలా ఉంటుందా అని ఒక డౌట్ మనం వస్తుంది. అర్థం చేసుకోవాల్సింది, ప్రతి ప్లానెట్ లో ఇలా లోకాలు ఉంటాయి. ఆ లోకాలకు ఒక క్షీరోదక సాయి విష్ణు ఆయన ఆ లోకాలను చూసుకుంటూ ఉంటారు. బట్ ప్రతి ప్లానెట్ లో ఈ మహత్తత్వం అన్నిటికీ ఒక్కటే కాబట్టి అన్నిట్లో కూడా ఇవే లక్షణాలు ఉంటాయి. ఓకేనా? బికాస్ అన్నీ ఈ మహత్తత్వం నుంచే ఉద్భవించాయి కాబట్టి. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో ఇప్పుడు మనది ఎగ్జాంపుల్గా చూపిస్తున్నారు. బట్ మనం అర్థం చేసుకోవాల్సింది ఏంటంటే, ఒకే మహత్తత్వం నుంచి ఉద్భవించినప్పుడు అన్నిటికీ ఒకే రకమైన లక్షణాలే ఉంటాయి. ప్రతి దాంట్లో గర్భోదక సాయి విష్ణు ఉన్నారు, ప్రతి దాంట్లో
ఆ లోకాల్లో క్షీరోదక సాయి విష్ణువుగా ప్రతి జీవిలోనూ ఉన్నారు. సో ఈ ప్రిన్సిపల్స్ అన్ని అన్ని లోకాలకి అప్లై అవుతాయి. ఓకే, సో నెక్స్ట్ శ్లోక. ఈ స్క్రీన్స్ కనిపిస్తున్నాయి కదా, నేను స్విచ్ చేస్తున్నాను. మన తెలుగు ఇది, తర్వాత పీపీటీ కూడా కనిపిస్తోంది కదా స్విచ్ చేసినప్పుడు. కనిపిస్తుంది మాతాజీ. హరే కృష్ణ, ధన్యవాదాలు. సో 6వ శ్లోకం ఏం చెప్తున్నారు అంటే, చూసాం బ్రహ్మకుమారులైన సనక సనందనాది 4 పుత్రులు ఉదయించారు అన్నది. వీళ్ళంతా ఇది చూడలేదు, మనం భాష్యంలో చూసాం. సో 6th శ్లోకాలో వీళ్ళు పుట్టడం గురించి చెప్తున్నారనమాట. సయేవ ప్రథమం దేవ కౌమారం సర్గమాశ్రిత చచార దుశ్చరం బ్రహ్మచర్యం అఖండితం. సో మొదట సృష్టి ఆరంభంలో బ్రహ్మచారులైన ఈ సనక సనందనాది బ్రహ్మదేవుడి 4 పుత్రులు కూడా ఉదయించారు, అంటే వాళ్ళు జన్మించారు. వారందరూ కూడా బ్రహ్మచర్య వ్రతంలో స్థితులై వాళ్ళు పరతత్వానుభవం కోసం తీవ్రమైన తపస్సులు ఆచరించారు అని చెప్తున్నారు. సో ఫస్ట్ సృష్టి ఆరంభంలో వీళ్ళు 4 ఉదయించారనమాట, ఈ బ్రహ్మకుమారులు. సో వీళ్ళ స్పెషాలిటీ ఏమిటి అంటే, వీళ్ళు బ్రహ్మచర్య వ్రతంలో ఉండి ఈ పరతత్వానుభవం కోసం వాళ్ళు తీవ్ర తపస్సులని ఆచరించారు. అది ఇక్కడ 6th శ్లోకంలో చెప్తున్నారు. సో అది ఇక్కడ మన సారీ 6 to 11 5 incarnations, అంటే నెక్స్ట్ 5 incarnations ఏంటి అన్నది చెప్తున్నారు. సో ముందు పుట్టింది ఎవరు అంటే బ్రహ్మదేవుడి తర్వాత బ్రహ్మకుమారులు 4. తర్వాత 7th శ్లోకాలో నెక్స్ట్ ఎవరన్నది చెప్తున్నారు. భవానీ మాతాజీ, హరే కృష్ణ, మీరు చదువుతారా మాతాజీ శ్లోక? హరే కృష్ణ, భవానీ మాతాజీ. హరే కృష్ణ మాతాజీ, చిన్న డౌట్ ఉండి హ్యాండ్ రైజ్ చేశాను. క్లాస్ అంతా అయిపోయిన ఫైనల్ అడుగుతాను మాతాజీ. శ్లోకం నేను చదివేశాను, వేరే వాళ్ళకి అవకాశం ఇవ్వండి. అలాగే, ఓకే మాతాజీ. హరే కృష్ణ, ధన్యవాదాలు. ఓకే, సో ఎవరైనా చదవాలనుకుంటే ఈ శ్లోకం చదువుతారా మరి? మాతాజీ నేను చదువుతాను మాతాజీ. చదవండి మాతాజీ. ద్వితీయం తు భవాయాస్య రసాతలగతా మహీం ఉద్ధరిష్యన్నుపాదాత్త యజ్ఞే సౌకరం వపుః. అనువాదం చదవమంటారు మాతాజీ? చదవండి మాతాజీ. ద్వితీయావతారమున సర్వయజ్ఞములకు పరమభోక్త అయిన భగవానుడు వరాహ అవతారమును దాల్చి ధరిత్రి యొక్క క్షేమము కొరకై దానిని రసాతలము నుండి ఉద్ధరించెను. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక్కడ పురుషావతారాలైన తర్వాత ఫస్ట్ నుంచి ఈ మిగతా అవతారాల గురించి చెప్పుకొస్తున్నారు కదా. సో ముందు ఫస్ట్ బ్రహ్మకుమారులు, నెక్స్ట్ అవతారం ఎవరిది అంటే వరాహ అవతారం. సో ఈ వరాహ అవతారం ఎందుకు వచ్చారు అంటే, మనకు తెలుసు భూమాతను రక్షించడానికి అని చెప్పేసి. ఈ అంటే భగవంతుడు వీళ్ళు తీసుకువెళ్ళి భూమాతను మరి రసాతలంలో పెట్టారు. అది ఏమిటంటే చాలా అసహ్యకరమైన స్థలం అన్నట్లుగా వర్ణిస్తున్నారు ఇక్కడ. సో అలాంటి భయంకరమైన స్థలంలో భూమాతను దాచినప్పుడు మరి అది ఎవరికి తీయడం సాధ్యం కాదు అనుకున్నారు. కానీ భగవంతుడు దానికి తగ్గ రూపాన్ని మరి ఆయన మరి వరాహం ఎక్కడికి వెళ్ళడానికి కూడా సందేహించదు. అందరం మురికి అనుకున్న ప్రదేశాలకు కూడా అది నిస్సంకోచంగా వెళ్ళగలుగుతుంది. అందుకని ఆ రకంగా ఆయన వరాహ అవతారంతో ఆ భూమాతను మరి రసాతలం నుంచి బయటికి తీసుకురావడం జరిగింది. భగవంతుడు ఆ రకంగా ఆయనకు సాధ్యం కాని కార్యం ఏది లేదు కదా. సో ఈ రూపాన్ని దాల్చైనా సరే ఆయన చేయవలసింది చేస్తారు అన్నది ఇక్కడ భాష్యంలో వివరించారు. సో నెక్స్ట్ బ్రహ్మకుమారులు తర్వాత వరాహ అవతారం. నెక్స్ట్ అవతారం ఏమిటి అన్నది చూద్దాం. ఇది ఎవరైనా చదవాలనుకుంటే చదవండి. హరే కృష్ణ మాతాజీ, నేను చదవచ్చండి? చదవండి.
तृतीयं ऋषिसर्गं वै देवर्षित्वमुपेत्य सः तन्त्रं सात्वतमाचष्टा నైష్కర్మ్యం కర్మణాం యతః. పిదప ఋషి సర్గమునందు భగవానుడు తృతీయముగా శక్త్యావేశ అవతారమైన దేవర్షి నారదుని అంటే దేవతలలో గొప్ప ఋషి అయిన నారదుని రూపమున అవతరించను. ఆ అవతారమున అతడు భక్తియుత సేవకు సంబంధించినవియు నిష్కామ కర్మను ప్రేరేపించునవియు అగు వేద వివరణలను సంగ్రహపరచెను. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ, హరే కృష్ణ. సో నెక్స్ట్ అవతారం మరి నారద అవతారం. సో నారదుడు ఆయన కూడా తృతీయంగా శక్త్యావేశ అవతారం అన్నమాట. సో అంటే దేవర్షి అంటే దేవతలలో గొప్ప ఋషి. ఆ అవతారంలో ఆయన ఏం చేశారు అంటే మరి భక్తికి సంబంధించినవి నిష్కామ కర్మకు సంబంధించినవి విషయాలన్నీ కూడా వేదాలలో సంగ్రహపరిచారు. సో నారదుడు రాసినటువంటి వేదం కూడా ఉన్నది కదా. ఇప్పుడు నారదుడు ఎవరు అంటే మరి శ్రీమద్ భాగవత రచయిత అయిన వ్యాసదేవుడు కూడా ఆయనకి శిష్యుడే. అలాగే ఈ భక్తికి సంబంధించిన నారద పంచరాత్రం అనేటటువంటి వేద వ్యాఖ్యానాన్ని ఆయన రచించారనమాట. అదంతా కూడా భక్తికి సంబంధించినటువంటి వ్యాఖ్యానం. సో ఈ నారద పంచరాత్ర గ్రంథం మనకి ఏం చెప్తుంది అంటే కామ్యకర్మల బంధాల నుంచి విముక్తి చెందే విధానాన్ని సూచిస్తుంది. మనలాంటి కామ్యకర్మ రతులకు ఈ బంధాల నుంచి ఏ విధంగా విమోచనం పొందాలి అనే విషయాన్ని నారద పంచరాత్ర గ్రంథంలో నారద మహర్షి సూచించారు. కాబట్టి మామూలుగా మరి మనం కర్మలన్నీ మనమే ఆ రిజల్ట్స్ అనుభవించుకోవాలని చేస్తూ ఉంటాం కాబట్టి ఆ బంధాల నుంచి ఏ రకంగా బయటపడవచ్చు ఈ భక్తి మార్గంలో అన్నది నారదముని ఈ గ్రంథంలో సూచించారు. సో ఆయన మరి ఆ రకంగా ప్రహ్లాదుడికి ఏమిటి, మరి ధ్రువ మహారాజుకి ఏమిటి, వీళ్ళందరికీ కూడా ఆ మార్గాన్ని సూచించినది వేదవ్యాసుడికి సూచించినది కూడా మరి నారదులే అని మనం చూసాము. నెక్స్ట్ శ్లోకాలు. సో ఆయన నెక్స్ట్ శక్తి ఆవేశ అవతారం. సో ఇప్పుడు ఈ శ్లోకంలో నరనారాయణ ఋషి ఆయన నెక్స్ట్ శక్తి ఆవేశ అవతారం అన్నమాట. ఇది ఎవరైనా చదువుతారా ఈ శ్లోకం? చదవాలనుకుంటే ఈ శ్లోకం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. తుర్యే ధర్మకళా సర్గే నరనారాయణ ఋషి భూత్వాత్మోపశమోపేతం అకరో దుశ్చరం తపః. 4వ అవతారమున భగవానుడు రాజైన ధర్ముని భార్యకు నరనారాయణుడి కవలపుత్రులుగా జన్మించెను. ఆ విధముగా అవతరించి అతడు తీవ్రమును మార్గదర్శకమును అయిన తపస్సును ఇంద్రియ నిగ్రహము కొరకై వనరించెను. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. కాబట్టి 4వ అవతారం ఎవరు అంటే నరనారాయణుడు. ఈ నరనారాయణ అవతారం గురించి కూడా మనం చూసాం. ఈ నరనారాయణులు అంటే ఎవరు? వాళ్ళు ఇద్దరు అనమాట, ఒకరే కాదు, కమలపుత్రులు. ఎవరికి? ధర్ముడికి. ఈ ధర్ముడు ఎవరు అంటే మరి దక్షుడి యొక్క పుత్రిక, ఆవిడ యొక్క భర్త అన్నమాట. సో వాళ్ళిద్దరికీ పుట్టినటువంటి పిల్లలు వీళ్ళిద్దరు కవల పిల్లలు అన్నమాట, ఈ నరనారాయణులు. సో ఈ నరనారాయణులు మరి అలాగే వాళ్ళ తండ్రి ఆయన ధర్ముడు కాబట్టి ఆయన కూడా వాళ్ళకి సరి అయిన మార్గాన్ని కొంత తన యొక్క ప్రవర్తన ద్వారా సూచించి ఆ తర్వాత ఈ నరనారాయణులు ఇద్దరు కూడా మరి ఇలా వాళ్ళు తపస్సు చేస్తూ బదరీలో తపస్సు చేస్తూ ఈ ఏది మన మోక్ష మార్గానికి ఇంద్రియ నిగ్రహాని కోసం మన తపస్సును వాళ్ళు చేస్తున్నప్పుడు ఇంద్రుడు మరి ఇలా తీవ్ర తపస్సు చేసే వాళ్ళందరికీ భంగం కలిగించాలని చూస్తాడు కాబట్టి ఆయన వీళ్ళందరినీ కూడా పంపించడం జరిగింది. ఏది మరి అప్సరసలను వాళ్ళను ఆయన తపస్సుకు భంగం కలిగించాలి అని చెప్పేసి ఇంద్రుడు పంపించినప్పుడు ఈ నరనారాయణులు వాళ్ళు మరి వాళ్ళ యొక్క మార్గం నుంచి వైదొలగకుండా వాళ్ళు ఏం చేశారు అంటే ఆ నరనారాయణుడే యాక్చువల్గా ఊర్వశిని, ఆయన వాళ్ళ
కాలు మీద ఇలా తట్టినప్పుడు ఊర్వశి జన్మించడం జరిగిందనమాట. ఆ రకంగా ఆవిడ పుట్టింది. సో ఆ ఊర్వశి ఆవిడని చూసి ఆవిడ వీళ్ళంతా కూడా అప్పుడు పశ్చాత్తాపడతారు. ఎందుకంటే మనం వచ్చిన వాళ్ళందరినీ మించినటువంటి వ్యక్తిని ఆయన సృష్టించగలిగారు. వాళ్ళను మనం ఏ విధంగా ప్రలోభ పెట్టగలం అనేటటువంటి జ్ఞానం వచ్చి వాళ్ళు క్షమించమని అడిగితే అప్పుడు వాళ్ళు కోపం తెచ్చుకునే వాళ్ళు కాదు కాబట్టి వాళ్ళందరినీ కూడా అనుగ్రహించి పంపించేయడం, వాళ్ళతో పాటు ఈ ఊర్వశి కూడా అప్పుడు ఆవిడ ఇంద్రలోకానికి వెళ్ళడం జరుగుతుంది. సో ఈ రోజు కూడా మరి బదరీలో ఈ నరనారాయణుల యొక్క అక్కడ విగ్రహాలు, వాళ్ళు ఇంకా తపస్సు చేస్తూ అక్కడే ఉన్నారు అనేటటువంటి కథ చెప్తూ ఉంటారు. సో ఈ నరనారాయణుల అవతారం 4వ అవతారం అన్నమాట. తర్వాత నెక్స్ట్ శ్లోక 5th అవతారం చెప్తుంది. సో అది 5, 6 కూడా చూడొచ్చు మనం. హరే కృష్ణ. ఇది ఎవరైనా చదువుతారా? 10వ శ్లోకం, 5వ అవతారం. హరే కృష్ణ మాతాజీ. పంచమ కపిలో నామ సిద్ధేశ కాల విప్లతం ప్రోవాచ అసురేయ సంఖ్యాం తత్వగ్రామ వినిర్ణయం. మాతాజీ అదే దాని తాత్పర్యం చదవాలా మాతాజీ? మీ చదవాలంటే చదవండి మాతాజీ. అలాగే చదవండి. 5వదైన కపిల అవతారము సిద్ధులైన వారి యందు అత్యంత శ్రేష్టమై ఉన్నది. సృష్టి తత్వములు సంఖ్యా జ్ఞానమునకు సంబంధించిన వివరణను అతడు అసురి బ్రాహ్మణునికి ఒసగేను. కాలక్రమంలో అట్టి జ్ఞానము నశించి ఉండుటయే అందులకు కారణం. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ఈ 5వ అవతారం అయిన కపిల అవతారం ఈ సిద్ధులలో వీళ్ళు అత్యంత శ్రేష్ఠుడు. దేవహూతి పుత్రుడైన ఈ కపిల భగవానుడి గురించి మనం ఒక క్యాంటో అంతా కూడా ఆయన వేదాంతం చూస్తాం. అదంతా కూడా భగవద్గీతలో మనం చెప్పిన విషయం, భగవంతుడు చెప్పిన విషయం అంతా మళ్ళీ కపిల భగవంతుడి రూపంలో భగవంతుడు చెప్పడం జరుగుతుంది, చూస్తాము. అదే మనం భగవద్గీతలో కూడా మళ్ళీ కృష్ణ భగవానుడు చెప్పడం జరుగుతుంది. సో మీరు భాగవతం క్లాస్లో కొంత వినే ఉంటారు ఈ కపిలముని తల్లికి దేవహూతికి చెప్పే ఈ విషయాలన్నీ అన్నమాట. సో అది 5వ అవతారం. సో ఈ భౌతిక సృష్టిలో కావలసిన తత్వాలు 24 అని చెప్పారు. ఇవన్నీ కూడా సాంఖ్యతత్వ విధానంలో వివరంగా వివరించబడ్డాయి. ఈ సాంఖ్యతత్వని యూరప్లో పండితులంతా కూడా తత్వజ్ఞానం అని చెప్పి ఫిలాసఫీ అని అలా వర్ణిస్తూ ఉంటారు. భౌతిక తత్వాలను విశ్లేషణాత్మకంగా వివరించుటదే సాంఖ్యము. అంటే మెటీరియల్ ఫ్యాక్ట్స్ని ఇలా అనలిటికల్గా చదవటమే సాంఖ్యం అని సాంఖ్య పదం యొక్క వ్యుత్పత్తార్థం. అంటే దాని యొక్క వ్యుత్పత్తులు అంటాం కదా తెలుగులో, దాని యొక్క వ్యుత్పత్తి అర్థానికి అంటే ఆ టర్మ్కి మీనింగ్ అనమాట. అలాంటి కార్యం ఫస్ట్ కపిల భగవానుడి చేత నిర్వహింపబడింది. అతడే ఇక్కడ అవతార క్రమంలో 5వ అవతారంగా సో ఫస్ట్ ఆయన చెప్పారనమాట. భగవద్గీతలో మళ్ళీ శ్రీకృష్ణ భగవానుడు చెప్పడం జరిగింది. ఈ కపిల భగవానుడు విశ్వం మొదట్లో ఈయన ఇదే భగవద్గీతలో చెప్పిన విషయాన్ని 24 అంశాలు ఈ తత్వాన్నంతా కూడా ఆయన చెప్పడం జరిగింది అనమాట. భాగవతంలో మనం చూస్తాం ముందు. షష్టం అత్రేరపత్యత్వం వృతః ప్రాప్తో నసూయయా అన్వీక్షికీమలర్కాయ ప్రహ్లాదాదిభ్య ఊచివాన్. హరే కృష్ణ, మర్చిపోయాను అడగటం. ఇది ఎవరైనా చదువుతారా? మీనింగ్ చదువుతారా? హరే కృష్ణ. అందరూ అయిపోయినా నేను చదువుతాలే మాతాజీ. అత్రి మహర్షి తనయుడే పురుషుని 6వ అవతారము. అవతారమునకై అర్థించి ఉన్న అత్రి వారి అయిన అనసూయాదేవి గర్భమున అతడు జన్మించి అలర్కుడు, ప్రహ్లాదుడు మరియు ఇతరులకు యదువు హైవాదులకు ఆధ్యాత్మిక విషయములందు
బోధగా భావించాను. సో అత్రి మహర్షి హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ హరే. మాతాజీ. సో ఆ 11వ అవతారం. సో మనం 11వ శ్లోకం 5వ అవతారం కపిలావతారం చూసాము. దేవహూతి పుత్రుడు. మరి 6వ అవతారం ఎవరంటున్నారు? అత్రి అనసూయల పుత్రుడైన ఎవరు? అత్రి అనసూయల పుత్రుడు దత్తాత్రేయుడు. దత్తాత్రేయుడు. వెరీ గుడ్, హరే కృష్ణ. దత్తాత్రేయుడు. భాషలో చెప్పాడు. అవును, దత్తాత్రేయుడు అత్రి అనసూయల యొక్క పుత్రుడు అన్నమాట. సో అంటే త్రిమూర్తులు వచ్చి మరి ఆవిడని పరీక్షించడం, ఈ స్టోరీ వినే ఉంటారు కదా అందరూను. సో పరీక్షించినప్పుడు ఆ తర్వాత ఆవిడ వాళ్ళనే పుత్రుడిగా అడగడం, ఆ తర్వాత వాళ్ళు భగవంతుడు దత్తాత్రేయ రూపంలో ఆవిడకి జన్మించడం జరిగింది. సో అత్రి మహర్షి తనయుడే పురుషుడి యొక్క 6వ అవతారము. అవతారానికై అర్థించి ఉన్న అత్రి భార్య అయిన అనసూయాదేవి గర్భంలో ఆయన జన్మించి అలర్కుడు, ప్రహ్లాదుడు మరియు ఇతరులకు అంటే యదువు, హైహయాదులకు, ఇంకా చాలా మందికి అనమాట, నాట్ ఓన్లీ అలర్కుడికి ప్రహ్లాదుడికి మాత్రమే కాదు, యదువు ఇంకా వీళ్ళందరికీ కూడా ఆధ్యాత్మిక విషయాలను బోధించారు ఈ దత్తాత్రేయులు. అది భగవంతుడి యొక్క 6వ శక్త్యావేశ అవతారం. సో అత్రి మహర్షికి అనసూయకు విష్ణు భగవానుడు దత్తాత్రేయ రూపంలో అవతరించారు. భగవంతుడు అవతారంగా దత్తాత్రేయుడి జన్మ వృత్తాంతం ఈ బ్రహ్మాండ పురాణంలో చెప్పారు, ఆయన యొక్క జన్మ వృత్తాంతం. సో పతివ్రత కాబట్టి అనసూయాదేవి చరిత్రను వర్ణించే సమయంలో ఈ విషయం చెప్పారనమాట ఈ బ్రహ్మాండ పురాణంలో. బ్రహ్మ విష్ణు మహేశ్వరులతో అత్రి మహర్షి భార్య ఈ రకంగా ప్రార్థించింది ఆవిడ అనసూయ. ఏమని? భగవంతుళ్ళు, ప్రభువులారా, మీరు నా ఎడ ప్రసన్నులు గనక అయినట్లయితే ఏదైనా ఒక వరాన్ని మీ నుంచి కోరుకోమని అంటారేమో కదా, మీరు ముగ్గురు కలిసి నాకు పుత్రుడిగా ప్రాప్తించండి అని నేను ప్రార్థిస్తున్నాను అన్నప్పుడు ముగ్గురు కూడా అంగీకరించారు. దత్తాత్రేయుడి రూపంలో భగవంతుడు ఆత్మతత్వాన్ని వివరించారు. మరి అందరూ ఏ అవతారంతో వచ్చినా చివరికి మరి మన అందరం ఆత్మతత్వాన్ని అర్థం చేసుకుని భగవంతుడిని చేరడానికి కోసమే మన ఈ ప్రయోజనం అంతా అన్నది మనకి ఇక్కడ అర్థమవుతుంది. కాబట్టి ఆ దత్తాత్రేయుడి రూపంలో భగవంతుడు ఆత్మతత్వాన్ని వివరించారు. ముఖ్యంగా అలర్కుడు, ప్రహ్లాదుడు, యదువు, హైహయాదులందరికీ కూడా బోధించారు అని చెప్పి ఇక్కడ భాష్యంలో వివరించారు. ఓకే, సో 6వ అవతారం చూసాం. మరి 7వ అవతారం కూడా చూద్దాము. అంటే మనం ఇక్కడ సో ఫస్ట్ 3 పురుషావతారాలు, 6 to 11 మొదటి 5 అవతారాలు శక్త్యావేశ అవతారాలు చూసాము. ఇవన్నీ శ్లోకాస్, ఇవన్నీ కూడా కంప్లీట్ చేశాము. సో ఇకపోతే 3వ శ్లోకంలో కూడా మనకి ఈ విశ్వం గురించి ఇక్కడ చెప్పారు. ఇక్కడే కాకుండా 2nd క్యాంటోలో కూడా ఫస్ట్ చాప్టర్లో, 5th చాప్టర్లో, 6th చాప్టర్లో, 10th చాప్టర్లో, అంటే 2nd చాప్టర్లో చాలా చోట్ల ఈ విశ్వం గురించిన వివరణ ఉన్నదన్నమాట. యూనివర్సల్ ఫామ్ ఆఫ్ ద లార్డ్, భగవంతుడి యొక్క ఆ విరాట్ స్వరూపం గురించి వివరించారు. మనకి ఇక్కడ బ్రీఫ్గా చూసాం ఆయన విరాట్ స్వరూపం ఏది, 1000 తలలతో ఇలా ఉంటున్నారు అన్నది, కానీ 3rd శ్లోకాలు. కానీ దీని గురించి ఇంకా వివరంగా మనం 2nd క్యాంటోలో 1st, 5th, 6th, 10th చాప్టర్స్లో ఈ విశ్వరూపం, విరాట్ స్వరూపం గురించి చూస్తాం. అలాగే మళ్ళీ 3rd క్యాంటోలో చూస్తాం. మళ్ళీ భగవద్గీతలో 11th చాప్టర్లో విశ్వరూప సందర్శనంలో కూడా చూస్తాం అని ఇక్కడ మనకి చెప్తున్నారు. ఇకపోతే యూనివర్సల్ ఫామ్ అంటే ఏమిటి అంటే, విరాట్ స్వరూపం మరి ముఖ్యంగా దేనికి ఉపయోగపడుతుంది అంటే, భగవంతుడి యొక్క భౌతికత్వంతో సంబంధించి ముడిపడి ఉంది కాబట్టి మరి ఈ విరాట్ స్వరూపం ఏమిటి? విశ్వరూప వ్యక్తీకరణ. అందుకే అది విశ్వం ఉన్నప్పుడే ఉంటుంది, విశ్వం లేనప్పుడు విలీనం అవుతుంది అంటున్నారు. దాని పేరే విశ్వరూపం కాబట్టి ఆ విశ్వం ఉన్నప్పుడు భగవంతుడి యొక్క విశ్వరూపము అంటే ఈ భౌతిక ప్రపంచ రూపము. కాబట్టి అందరూ ఏమనుకుంటూ ఉంటారంటే, మరి మనలాంటి వాళ్ళం బద్ధజీవులం, చూస్తే గానీ ఏది నమ్మలేం కాబట్టి
వాట్ ఎవర్ హీ సీయింగ్ ఈజ్ వాట్ హీ బిలీవ్స్. వాళ్ళు చూసేదే వాళ్ళు నమ్ముతాం కాబట్టి మనలాంటి బద్ధ జీవులం ఈ విశ్వరూపం దానికోసము. ఎందుకంటే ఈ విశ్వం ఉన్నప్పుడు ఈ విశ్వంలో ఉన్న వివిధ భాగాలను భగవంతుడి యొక్క వివిధ అంగాలుగా మనం దానిని చూడొచ్చు ఈ విరాట్ స్వరూపాన్ని ఆ రకంగా అని చెప్తున్నారు. తరువాత మరి ఇక్కడ కారణోదక సాయి విష్ణు, తర్వాత గర్భోదక సాయి విష్ణు, తర్వాత మరి నెక్స్ట్ అంశ అయిన క్షీరోదక సాయి విష్ణు. ఆయనే ఈ ప్రపంచంలో ఉన్న అందరికీ కూడా వాళ్ళ అన్ని మెయింటైన్ చేసేదంటే విష్ణు. మరి మళ్ళీ బ్రహ్మ విష్ణు మహేశ్వరులుగా అక్కడ గుణావతారాల రూపంలో ఉన్నారని చెప్పుకున్నాం కదా, అక్కడ ఆ విష్ణువు ఎవరు అంటే ఈ క్షీరోదక సాయి విష్ణువే అని చెప్తున్నారు. సో అందరిలోనూ పరమాత్మగా ఉంటూ సమస్తాన్ని ఆయన పోషిస్తూ చూసుకుంటున్నారు కాబట్టి అది క్షీరోదక సాయి విష్ణు. అలాగే బ్రహ్మ మరి సృష్టి, తర్వాత శివుడు లయం చేయడము, ఈ 3 గుణావతారాలు. ఆ తర్వాత ఈ 3 కూడా గర్భోదక సాయి విష్ణువు నుంచే ఉద్భవించాయని మనం ఇందాక భాష్యంలో కూడా చూసాం. ఇక్కడ డయాగ్రామ్లో ఇంకా క్లారిటీగా మనకు అది కనిపిస్తుంది. సో బ్రహ్మ విష్ణు మహేశ్వరులు త్రిమూర్తులు అని మనం అనుకునే మాటలు ఏమిటి అనేది ఇక్కడ చూపిస్తున్నారు. ఇవన్నీ కూడా 2వ పురుషావతారం నుంచి వచ్చాయి. ఇంకా అంతేకాకుండా దక్షుడు మరీచి మనువు వీళ్ళు కూడా మరి ఈ అవతారం నుంచే ఉద్భవించాయి, గర్భోదక సాయి విష్ణు అవతారం నుంచి అని చెప్తున్నారు. ఆ తరువాత ఇక్కడ ఇంకా క్లారిటీగా చూద్దాం. ఇది పురుషావతారాలు 3, ఆ తర్వాత గుణావతారాలు 3, బ్రహ్మ విష్ణు మహేశ్వరులు. పురుషావతారాల తర్వాత లీలావతారాలు, ఏది మత్స్య కూర్మ వరాహ రామ నృసింహ వామన, ఇవన్నీ లీలావతారాలు. యుగావతారాలు ఏమిటంటే ప్రతి యుగంలో ఉన్నవి. సత్యయుగంలో నరసింహదేవుడు ఎరుపు, త్రేతాయుగం యాక్చువల్లీ ఇది త్రేతాయుగంలో వైట్, ఏది భగవంతుడు శ్రీరాముడు. ఐ థింక్ ఇది ఇన్వర్ట్ అయింది అనుకుంటా, పైన వైట్ ఇది రెడ్ అనుకుంటున్నాను. ఇది ఇక్కడ ద్వాపర యుగం ఏమో నలుపు కృష్ణుడు శ్రీకృష్ణుడు, కలియుగంలో ఎల్లో అంటున్నారు పసుపు, అది చైతన్య మహాప్రభు. యుగావతారాలు ఇక్కడ చూపిస్తున్నారు. గుణావతారాలు బ్రహ్మ విష్ణు మహేశ్వరులు శివుడు. ఆ తర్వాత మన్వంతర అవతారాలు అంటే స్వయంభూ మనువులు అనమాట. వీళ్ళు స్వయంభూ స్వారోచిష వైవస్వత మనువు. ఈ వైవస్వత మనువు ప్రస్తుతం మన మనువు ఈయన అని చెప్తున్నారు. శక్త్యావేశావతారాలు, సో అంటే కుమారులు 4, నారదులు పృథువు, వీళ్ళంతా మరి మనం చూసాం కదా. శక్తి అంటే అన్నీ ఇంకా ఇక్కడ చెప్పలేదు, ప్రస్తుతం కొన్ని చెప్పారు. శక్తి ఆవేశాల్లో మొట్టమొదట కుమారులు, ఆ తర్వాత మరి వీళ్ళు నారదుడు పృథు మహారాజుది ఇంకా మనం అక్కడ దాకా రాలేదు. సో వీళ్ళంతా కూడా శక్తి ఆవేశ అవతారాలు అన్నది చెప్తున్నారు. తర్వాత ఇంకొక విషయం, మరి ఇది కూడా నారద ముని ఆయన స్పెషాలిటీ మరి ఇక్కడ చెప్తున్నారు. ఆయన మరి ప్రతి క్యాంటోలో కూడా భాగవతంలో నారద ముని గురించి లేకుండా ఉండదు. ఆయన లేని స్కందమే లేదు భాగవతంలో. నారద పంచరాత్రం రాశారు. మరి అందరికీ భక్తిని గురించి, ఈ భౌతిక ప్రపంచపు బంధాల నుంచి విముక్తి ఎలా కలగాలనే విషయాన్ని గురించి, ఆ తర్వాత నారదముని ఎంతో మంది జీవితాలను మార్చడం జరిగింది. ధ్రువ మహారాజు, ప్రహ్లాద్ మహారాజు, మరి ప్రచీనాభర్కి అనేటటువంటి రాజు, మరి చిత్రకేతు, ఆ తర్వాత ఈవెన్ వ్యాస మహర్షికి కూడా ఆయన చివరికి భాగవతం రాయడానికి నారద మహర్షే మరి సహాయపడటం అంటే సలహా ఇవ్వడం జరిగింది. అలాగే మరి ధర్మరాజు భారతంలో. సో నారదుడు ఈ రకంగా చాలా మందికి ఏంటంటే వేదాంత జ్ఞానాన్ని ఇచ్చినటువంటి దేవర్షి ఆయన. తర్వాత 4వ పురుషావతారం నరనారాయణులది చూసాము. ఈ నరనారాయణులు ఇలాగే మరి ఆయన పుట్టింది ఎవరికి అంటే ధర్మ రాజుకు, ధర్మానికి. ఆ తర్వాత మూర్తి, ఆయన తన తల్లి పేరు మూర్తి అన్నమాట. ఆ మూర్తి ఎవరు అంటే దక్షుడి యొక్క కుమార్తె. సో వాళ్ళిద్దరికీ ఈ నరనారాయణులు ఇద్దరు కూడా పుట్టడం జరిగింది. వాళ్ళు కూడా భగవంతుడి యొక్క అంశే, శక్తి ఆవేశ అవతారాలు. సో వాళ్ళు
మరి వాళ్ళ తండ్రి ధర్ముడు కూడా తను కూడా ఈ మార్గంలో నైష్కర్మ్య మార్గంలో ఉంటూ ఒక ఆదర్శప్రాయంగా నిలిచాడు తన సంతానానికి. ఆ తర్వాత వీళ్ళు కూడా ఆ మార్గంలోకి వెళ్తూ ఇలా బదరీలో వాళ్ళు తపస్సు చేసుకుంటున్నప్పుడు మరి ఆ బదరికాశ్రమంలో ఇంద్రుడు ఈ రకంగా వాళ్ళని పంపించడం, ఆ తర్వాత ఆ ఊర్వశిని వీళ్ళు క్రియేట్ చేయగలగటం, దానిని చూసి వాళ్ళంతా పశ్చాత్తాపంతో వాళ్ళు క్షమాపణ అడగడం, ఆ తర్వాత వాళ్ళు తిరిగి వెళ్ళిపోవడం జరిగింది. సో అది ఆ ఉదంతం అంతా ఇక్కడ చెప్తున్నారు. 4వ ఆయన తొడలోంచి వస్తుంది కదా మాతాజీ అవును ఊర్వశి, అవును కరెక్ట్. అందుకనే ఊర్వశి. తొడలో తర్వాత నుంచి ఇందాక చార్ట్ లో మాతాజీ ఆ రెడ్ వైట్ ఇంటర్చేంజ్ చేయాలి, తప్పు అదే వచ్చినట్టు. నేను అంటున్నా. అది ఇక్కడ బై మిస్టేక్ చూసారా? ఓకే ఓకే. చూసాను, అదే నేను చెప్తాను. మన పుస్తకం కంపేర్ చేస్తుంటే నాకు డౌట్ వచ్చింది. పుస్తకంలో ఇన్వర్ట్ గా ఉంది, ఎందుకంటే త్రేతాయుగం వైట్, సత్యయుగం రెడ్ అని ఉంది. అదే కరెక్ట్, ఎందుకంటే రామచంద్రుడు కూడా కంప్లీట్ వైట్ కాదు కాబట్టి. మరి బుక్కే కరెక్ట్, ఇక్కడే మిస్టేక్ జరిగిందని నేను అనుకుంటున్నాను. అనుకోవాలి, ఎందుకంటే పుస్తకాలు తెలుపు ఎరుపు అలా వచ్చింది. హరే కృష్ణ మాతాజీ. ఆ వైట్ కింద హంస అవతారం చెప్తారు మాతాజీ. ఓకే, త్రేతాయుగంలో. అయితే సత్యయుగంలో మాతాజీ హంసావతారం అంటారు, త్రేతాయుగంలో యజ్ఞం అంటారు. యజ్ఞాలు చేస్తారు కదా, యజ్ఞం అంటారు. రెడ్ కలర్, అందుకని రెడ్ వచ్చిందేమో. కాకపోతే అదే ఇక్కడ మనకి చార్ట్ లో వీళ్ళు పెట్టారు. భాష్యంలో ఆ రెండు విషయాలు చెప్పలేదు. భాష్యంలో ఓన్లీ కృష్ణ ద్వాపర కలియుగాలు మాత్రం చెప్పారు మనకి ఈ శ్లోకం భాష. ఫిఫ్త్ శ్లోక భాష్యంలో చూస్తే ఆ రెండు చెప్పారు. బట్ అయి ఉండొచ్చు, హంసావతారం తెలుపును, తర్వాత యజ్ఞం అంటే మరి రెడ్ కాబట్టి. హంస కూడా ఎందుకు చెప్తారంటే ధ్యానము అన్నమాట. మనకి సత్యయుగంలో ధ్యానము కదా మార్గము భగవంతునికి, కాబట్టి ధ్యానము, హంస ధ్యానంలో అదే. హంస ఆల్సో ఏంటంటే అది స్వచ్ఛతకు సింబల్ అన్నమాట. అందుకే పరమహంసలు అంటారు. ఆ సచ్చిత్తానంద స్టేజ్కి అది ప్రతీక, సూచన. ఆ దివ్యత్వం, ఆ డివినిటీకి అది సూచన కాబట్టి, ప్రతీక కాబట్టి హంస. అందుకే పరమహంస అంటే ఆ స్టేజ్కి వెళ్ళిన వాళ్ళు అని, ఆ సచ్చిత్తానంద స్టేజ్కి వెళ్ళిన వాళ్ళు అని అలా. అలా కూడా అందుకే హంస అవతారం. హరే కృష్ణ మాతాజీ, చెప్పండి మాతాజీ. వరాహ అవతారం కూడా అంటారు కదా మాతాజీ త్రేతాయుగంలో. తర్వాత రక్తవర్ణంలో మళ్ళా వరాహుడు మళ్ళీ వచ్చాడు కదా, ఆ విధంగా కూడా. అలాగే సత్యయుగంలో కూడా మరి ఈ అవతారాలన్నీ, వామన అవతారం అన్నీ కూడా సత్యయుగంలోనే ఉన్నాయి. కానీ మనకి కొన్ని విషయాలు చెప్పటానికి కొన్నిటిని పిక్ చేస్తారనమాట. ఇప్పుడు సత్యయుగంలోనే వీళ్ళంతా ఉన్నారు కదా, నరసింహ అవతారం, వరాహ అవతారం, మరి ఈ వామన అవతారం, ఇవన్నీ మోస్ట్ అవతారాలన్నీ సత్యయుగంలోనే చూస్తాం. కానీ త్రేతాయుగంలో ఒక రామచంద్రుడు, ద్వాపర యుగంలో కృష్ణుడు చూస్తాం కదా. కానీ ఇక్కడ కొన్ని ఎగ్జాంపుల్స్ ఏంటంటే ఆ స్వచ్ఛతకు వాటికి సింబల్ గా వాళ్ళు మనం ఏది పిక్ చేయాలంటే అది పిక్ చేసుకోవచ్చు. అన్ని భగవంతుడు అవతారాలే కదా. సో మనం ఎలా ఇంటర్ప్రిట్ చేయాలంటే అలా. రక్తవర్ణంలో వచ్చాడు కదా మాతాజీ సెకండ్ అవతారము, వరాహమూర్తి అంటే వేదాలను కాపాడాలి అంటారు కదా మాతాజీ. అదే అంటే ఎరుపు అని అన్నారు కదా, అందుకని. అంటే రెడ్ అనేది ఇక్కడ బై మిస్టేక్ ఈ రెడ్ చూపించారని అనుకుంటున్నాను. ఎందుకంటే మనకి భాష్యంలో చూస్తే రెడ్ సత్యయుగంలో లేదు, త్రేతాయుగానికి రెడ్ ఇచ్చారు. ఇక్కడ బై మిస్టేక్ ఏదో ఇన్వర్ట్, ఏదో పొరపాటు వచ్చింది అనుకుంటున్నా ఈ పీపీటీ, అందుకని. హరే కృష్ణ, హరే కృష్ణ. సో అదనమాట. సో యుగ అవతారాలు. సో మనం సత్యయుగంలో ఎన్నో అవతారాలు ఉన్నాయి కాబట్టి మనం మెయిన్ గా చూడవలసింది ఆ పాయింట్. వైట్ అంటే స్వచ్ఛత, అది హంస అనొచ్చు, లేదంటే ఏదైనా. అంటే ఆ టైంలో మరి ధర్మం కూడా 4 పాదాల్లో ఉందంటారు కదా మరి సత్యయుగంలో. అందుకని ఆ స్వచ్ఛతకి సింబల్ గా మనం అవతారాలను తీసుకోవచ్చు. సో అది వైట్కి సింబల్ అని. అలాగే గుణావతారాలు, ఇవన్నీ మనం చూస్తున్నాం కదా. సో మనం చూసేది శక్తి ఆవేశ అవతారాల్లో ఉన్నాం.
సో ఇక్కడ ఇంకొక పాయింట్, మరి ప్రభుపాద దీపావళిని గురించిన విషయాన్ని ఏదో చెప్పారని చెప్తున్నారు. అది చూద్దాము. ఇది చైతన్య చరితామృతంలో ఇదొక శ్లోకం అన్నమాట. మధ్యలీలో చెప్పారు 15.36లో. హేమతారాసయాత్రా దీపావళి ఉత్తాన ద్వాదశి యాత్ర దేఖిలా సకలి. అంటే చైతన్య మహాప్రభువు ఆయన భక్తులు అందరూ కూడా ఈ దీపావళిలో పాల్గొన్నప్పుడు, దీపావళి ఉత్సవాల్లో రాసయాత్ర, దీపావళి, ఉత్తాన ద్వాదశి ఈ పండుగలన్నిటిలో కూడా వాళ్ళంతా పాల్గొనేవారు, చైతన్య మహాప్రభువు ఆయన యొక్క భక్తులు. సో ఈ దీపావళి మరి అమావాస్య రోజు వస్తుంది కదా కార్తీక మాసంలో. యూజువల్గా అంటే అక్టోబర్ నవంబర్ నెలల్లో కార్తీక మాసంలో అమావాస్య రోజు దీపావళి వస్తుంది. ఆ తర్వాత రాసయాత్ర ఆర్ రాస అంటే మరి మన నృత్యం చేస్తూ ఉంటారు కదా. సో ఈ రాసయాత్ర దానిలో పాల్గొంటారు. అలాగే అది మరి పౌర్ణమి రోజున జరుగుతుంది ఈ రాసయాత్ర. అదే నెలలో అమావాస్య రోజున దీపావళి, మరి పౌర్ణమి రోజున రాసయాత్ర. ఆ తర్వాత ఉత్తాన ద్వాదశి అంటే అది ఎప్పుడు వస్తుంది అంటే ఏకాదశి అయిన నెక్స్ట్ డే వస్తుంది. సో ఆ నెలలో ఆ ద్వాదశి రోజున ఆ రోజు కూడా వీళ్ళంతా ఈ భక్తులంతా కూడా ఈ పండుగలలో పాల్గొనేవారు. దీపావళిలో తర్వాత మరి పౌర్ణమి వచ్చినప్పుడు రాసయాత్రని, ఆ ఏకాదశి మర్నాడు ద్వాదశి రోజున ఈ మూడు కూడా భక్తులు చైతన్య మహాప్రభు ఈ పండుగలన్నీ కూడా జరుపుకునేవారు అని చెప్పి దీపావళిని గురించి చెప్పారు. తర్వాత నారద మునిని గురించి చూసాము 8th శ్లోకాలు. ఆ తర్వాత 9th శ్లోకాలు మరి నరనారాయణుని గురించి చూసాము. ఇకపోతే 10th శ్లోకాలు ఎవరిని గురించి చూసాము? 11thలో దత్తాత్రేయుని గురించి చూసాము. 10thలో కపిలావతారం, దేవహూతి కుమారుడైన కపిల మునిని గురించి చూసాము. ఆయన భగవంతుడు మన 11th చాప్టర్లో కూడా కపిల మునిని చెప్తారు కదా, సిద్ధులలో నేను కపిల మునిని అని చెప్పేసి. సో అది ఆయన 10th. ఇక 11th చాప్టర్లో అత్రి అనసూయల పుత్రుడైన దత్తాత్రేయుడి గురించి చూసాం. సో మరి ఇక్కడితో ఆపుదామా? మనం 11th శ్లోక కంప్లీట్ చేశాము. 6 అవతారాలు చూసాము. సో 7th అవతారం చూసి వీ కెన్ స్టాప్. అయితే ఈ 7th అవతారం 12th శ్లోకాలు చెప్పారు. ఎవరైనా ఈ 12వ శ్లోకం చదవాలనుకుంటే చదవచ్చు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాత. చదవమంటారా మాతాజీ? హరే కృష్ణ. చదవండి మాతాజీ, చదవండి. హరే కృష్ణ. సప్తమ ఆకూత్యాం రుచేర్యజ్ఞోభ్యజాయత సయామాద్యైసురగణైః అపస్వాయం భువాంతరం. ప్రజాపతి అయిన రుచి అతని భార్య అయిన ఆకూతి తనయుడైన యజ్ఞుడే సప్తమ అవతారం. తన తనయుడైన యముని వంటి దేవతలతో సహకరింపబడిన వాడై అతడు స్వయంభువ మన్వంతర కాలమును పాలించెను. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. సో 12వ శ్లోకంలో నెక్స్ట్ అవతారం ఈ 7వ అవతారం చెప్తున్నారు. ఎవరు? ప్రజాపతి అయిన రుచి, ఆయన భార్య అయిన ఆకూతి తనయుడైన యజ్ఞుడు 7వ అవతారము అని. సో తన తనయుడైన యముని వంటి దేవతలతో సహకరింపబడిన వాడై అతడు అంటే యజ్ఞుడు ఆయన యొక్క తనయుడు ఎవరు అంటే యముడు వంటి దేవతలతో సహకరింపబడిన వాడై అతడు స్వయంభువ మన్వంతర కాలంలో పరిపాలించాడు అని చెప్పి చెప్తున్నారు. సో ఈ మన్వంతరాల్లో స్వయంభూ మన్వంతర కాలంలో ఉన్నాడనమాట. సో ఈ భౌతిక నియమాలను చక్కగా నిర్వహించడానికి దేవతలు గ్రహించే ఈ కార్యనిర్వాహక పదవులన్నీ కూడా ఉన్నతులైన పుణ్యజీవులకే ఇస్తారు అని చెప్తున్నారు. అంతే కదా, ఈ భౌతిక నియమాలన్నీ మరి కరెక్ట్గా జరగాలంటే బాగా చేసేవాళ్ళు ఉండాలి. సో అందుకని బాగా నిర్వహించడానికి
దేవతలకు ఈ పదవులన్నీ కూడా ఇవ్వటం జరిగింది. ఎందుకు? వాళ్ళు సత్వగుణవంతులు కాబట్టి, దేవతలు మరి గురువు చెప్పిన మాటలు పాటించే వాళ్ళు కాబట్టి ఆ దేవతలకు ఈ భౌతిక జగత్తు నియమాలన్నింటినీ కూడా నిర్వహించమని ఆ పని ఇట్లా ఉన్నతులైన ఆ పుణ్యజీవులకే ఇస్తూ ఉంటారు. కానీ అలాంటి పవిత్రాత్ములైన జీవులు కనిపించలేదనుకోండి, కొరవబడ్డారనుకోండి, అప్పుడు భగవంతుడే స్వయంగా బ్రహ్మ, ప్రజాపతి, ఇంద్రాది రూపాలతో అవతరిస్తూ ఉంటారు అని ఇందాకటి శ్లోకంలో కూడా మనం చూసాం. బ్రహ్మదేవుడు పుట్టినటువంటి శ్లోకంలో ఏం చెప్పారు? బ్రహ్మకు ఉండవలసిన లక్షణాలు ఉన్న వాళ్ళు దొరకకపోతే భగవంతుడే అవతారాన్ని కూడా స్వీకరిస్తారు అని చెప్పి ఇక్కడ కూడా మనకు అదే చెప్తున్నారు. సో ఒకవేళ ఇలాంటి పవిత్రమైన జీవులు గనక లేరు అనుకుంటే భగవంతుడే స్వయంగా బ్రహ్మ, ప్రజాపతి, ఇంద్ర ఆది రూపాలతో అవతరిస్తూ ఉంటారు. కాబట్టి స్వయంభూ మను కాలంలో అంటే ప్రస్తుత సమయం ఏమిటి అంటే వైవస్వత మన్వంతరంలో ఉన్నాం. ఇదేమో స్వయంభూవ మను టైం అన్నమాట. ఇప్పుడు ఈ అవతారం వచ్చింది. సో స్వర్గాధిపతి అయిన ఇంద్రుడి పదవిని స్వీకరించడానికి అర్హుడైన జీవుడు లభించలేదు కాబట్టి విష్ణువే స్వయంగా ఇంద్రుడిగా అవతరించారు. అది ఆ టైంలో ఈ స్వయంభూ మను టైంలో సరి అయిన ఇంద్రుడు దొరకలేదు కాబట్టి భగవంతుడే ఇంద్రుడిగా కూడా అవతరించారని చెప్పి భాష్యంలో మనకి ఇక్కడ చెప్తున్నారు. ఆ విధంగా యజ్ఞుడి రూపంలో అతడు తన పుత్రులైనటువంటి యమాది దేవతలతో సహకరింపబడి లోకపాలనా వ్యవహారాలను గావించాడు అని చెప్పి చెప్తున్నారు. సో అలా ఈ విష్ణువే ఇంద్రుడిగా అవతరించి ఆ యజ్ఞుడి రూపంలో మరి ఆయన పుత్రుడైన యమాది దేవతలతో వాళ్ళ సహకారంతో ఈ లోకపాలన వ్యవహారాలన్నీ గావించారు. అది సో ఆ యజ్ఞుడు ఆయనే ఇంద్రుడు. సో ఆయన ఈ ప్రజాపతులైన రుచి అనే ఆయనకు ఆయన భార్య అయిన ఆకూతికి జన్మించి ఆయన ఇంద్రుడిగా అయి తర్వాత తన కుమారుడైన యములు మొదలైన వాళ్ళందరితో ఆయన ఈ భౌతిక లోకపాలన వ్యవహారాలన్నీ కూడా చేశారు అని చెప్పి చెప్తున్నారు. సో ఇది సప్తమ అవతారం అన్నమాట. సో 12 శ్లోకాస్ మనం. సో ఇందులో మరి 28వ శ్లోకం ఒక్కటే కంఠస్థ శ్లోకం. ఓన్లీ 1 శ్లోకం ఉంది కంఠస్థ శ్లోకం. అదేమిటంటే 28వ శ్లోకం. లాస్ట్ శ్లోక ఏది అంటే 44 శ్లోకాస్ ఉన్నాయి. సో ఐ థింక్ ఇక్కడితో ఈరోజు మనం స్టాప్ చేద్దాం. 12 శ్లోకాస్ కంప్లీట్ చేసాం. సో అత్రి అనసూయ చూసాం. తర్వాత మరి 8వ అవతారం ఏం చూసాము? ఇది 7వ అవతారం కదా. 8 చెప్పలేదు మనం. 8 13వ శ్లోకం. యజ్ఞుడు 7 యజ్ఞుడు ఋషభదేవుడు నెక్స్ట్ 13th శ్లోకం. ఓకే. సో 12th చూసాను. అందులో మరి యజ్ఞుడు 13వ దాంట్లో నెక్స్ట్ శ్లోకాలో ఈ రిషభదేవుడు అవతారం ఉన్నదన్నమాట. సో అది నెక్స్ట్ క్లాస్లో చూడవచ్చు. లేదు అంటే ఇంకొక కపుల్ ఆఫ్ శ్లోకాస్ చూద్దామా? మరి లేదు అంటే ఇక్కడితో ఆపుదామా? ఆల్మోస్ట్ 8th ఇన్కార్నేషన్ అది చెప్తున్నారు రిషభదేవుడిది. అది 13వ శ్లోకం. సో మనం ఇంతవరకు చూసాము. 28th శ్లోక ఒక్కటే కంఠస్థ శ్లోక. మిగిలినవేవి కంఠస్థ శ్లోకాస్ కాదు. అన్నీ కూడా అవతారాలను వర్ణిస్తూ ఉన్నాయి. చివరిలో ఈ అవతారాల గురించి సమ్మరైజ్ చేస్తాం జరుగుతుంది. ఆ టైంలో ఆ 28th శ్లోక ఒక్కటి మాత్రం కంఠస్థం చేయొచ్చు. ఓకే. సో అయితే మరి ఈరోజు ఇంతటితో మరి క్లాసు ముగిద్దామా? అలాగే మాతాజీ. హరే కృష్ణ. అందరికీ మరి ధన్యవాదాలు. హరే కృష్ణ మాతాజీ.
ధన్యవాదాలు. ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ హరే కృష్ణ హరే కృష్ణ మాతాజీ హరే కృష్ణ కల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ ప్రభుజీ. అది అదే అది ఆ దానం అది